హరే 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 రామ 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 హరే. కనిపిస్తా ఉంది కదా మాతాజీ స్లైడ్ ఇది పిపిటి? yes ప్రభు కనిపిస్తాం. అధ్యాయం 4 దివ్య జ్ఞానము జ్ఞాన కర్మ సన్యాస యోగం. సో ఈ అధ్యాయంలో మొదటగా భగవంతుడు ఒక భగవద్గీత ఇతిహాసం చెప్తున్నారు. ఇతిహాసంగా మనకి తెలిసింది భగవద్గీత అనేది అర్జునుడికి భగవంతుడు చెప్పారు. ఇది 5000 సంవత్సరాల వెనకాలి ఈ కురుక్షేత్ర యుద్ధ భూమిలా అని మేము మనం తెలుసుకున్నాం. అయితే ఇప్పుడు భగవంతుడు చెప్పేది ఈ భగవద్గీత అనేది చాలా పురాతనమైన గ్రంథము, జ్ఞానము. ఇది ఎప్పుడు శాశ్వతమైన జ్ఞానమే. ఎలాగ భగవంతుడు శాశ్వతమైన ఉన్నాడు, వేద జ్ఞానం శాశ్వతమైనది, అలాగే భగవద్గీత జ్ఞానం కూడా శాశ్వతమైన జ్ఞానము. ఇది ఒక్కొక్కరికి ఒక్కొక్క సమయంకి అది భగవంతుడు చెప్పాడు. ఇప్పుడు అర్జునుడికి చెప్పాడు భగవంతుడు 5000 సంవత్సరాల వెనకాలి. అయితే దాని వెనకాల కూడా ఈ భగవద్గీత జ్ఞానం ఉండే. ఈ భగవద్గీత అనేది అది కొత్త జ్ఞానం కాదు. మనము ఇప్పుడు ಯಾವುದೇ పఠ్య పుస్తకాలు చదివేది మొదటో ఎడిషన్, రెండో ఎడిషన్, మూడో ఎడిషన్, రివైజ్డ్ ఎడిషన్ అని ఇట్లా వింటుంటాము, చూస్తుంటాం. ఇది రీసెర్చ్ జ్ఞానం. ఇది అయితే భగవద్గీత అనేది ఇది చాలా వెనకాలి. ఇది భగవంతుడి నుంచి వచ్చే జ్ఞానం. ఇది ఎప్పుడు కూడా అన్ని ప్రదేశాలకి, అన్ని వ్యక్తులకి, అన్ని సమయానికి అన్వయమే జ్ఞానం. ఇది ఈ జ్ఞానము ఎప్పుడు కూడా ఉంది. ఈ రీసెంట్ గా మేము వినేది 5000 సంవత్సరాల వెనకాలి శ్రీకృష్ణుడు అవతరించినప్పుడు దీన్ని చెప్పారు అని. సో దీని వెనకాలి ఎప్పుడు చెప్పాడు అని భగవంతుడు ప్రీవియస్ టైం చెప్తున్నారు. ఎంతో టైమ్స్ భగవంతుడు చెప్పాడు. ప్రీవియస్ అర్జునుడు చెప్పే ముందు ఎవరికి చెప్పారు అని ఇప్పుడు ఆ భగవంతుడు ఈ 2 శ్లోకాల్లో చెప్తున్నారు. ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే అబ్రవీత్. భగవంతుడు చెప్తుండే ఇది ఈ జ్ఞానం నేను సూర్యదేవుడైన వివస్వానికి చెప్పాను. సో ఈ వివస్వతి యోగం, యోగ జ్ఞానం. ఇది భగవద్గీత అనేది భగవంతుడు ఆత్మ పరమాత్మ అనుబంధం గురించి ఉండే జ్ఞానం, యోగ జ్ఞానము. ఇది అవ్యయమైన జ్ఞానము. ఇది నేను వివస్వానికి చెప్పాను. సూర్యదేవుడు తన పుత్రుడైన మనుకు చెప్పారు. సో మను తన పుత్రుడైన ఇక్ష్వాకుకి చెప్పారు అని భగవంతుడు చెప్తున్నారు. సో ఈ ఇక్ష్వాకు మహారాజుడు వంశంలోనే శ్రీరామచంద్రుడు, భగవంతుడు శ్రీరామచంద్రుడే అవతరించింది. సో ఇక్ష్వాకు వాళ్ళ వంశంలో అలాగే ఈ గురు శిష్య పరంపరల ఈ భగవద్గీత జ్ఞానం వస్తుండే. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షి విదు. వీళ్ళంతా రాజులు, మహారాజులు. అయితే వీళ్ళు ఋషిగా అంత ఒక దివ్య గుణాలు పొందారు. వీళ్ళకి జ్ఞానం భగవంతుడు చెప్పారు. ఎలాంటే రాజులకి వాళ్ళ కార్యనిర్వహణ చేస్తున్నారు, వాళ్ళు దీన్ని పాటించితే ఆటోమేటికలీ ప్రజలు కూడా పాలించుతారు. సో ఇది ముఖ్యంగా రాజులు అయిన వాళ్ళు, జననాయకులైన వాళ్ళు దీన్ని అవగమనం చేసుకోవాలి. దీని ద్వారా మనకి తెలుస్తుంది. సో వెనకాలి సమయంలో ఇది అలాగా ఒక రాజు నుంచి తన పుత్రుడో తన శిష్యుడికి వస్తుండే. ఇది రాజర్షి పరంపర అని చెప్తాం. అంటే ఇక్కడ ఇంకొక ముఖ్య విషయం అంటే ఈ పరంపర అనేది ముఖ్యం. ఏవం పరంపరా ప్రాప్తం. పరంపర అంటే సంప్రదాయ, గురు శిష్య పరంపర అని చెప్తాం మేము. ఇది ముఖ్యమైన విషయం. సో వెనకాలి సమయంలోనూ ఈ భగవద్గీత అనేది ఒక గురువు నుంచి శిష్యుడు, శిష్యుడి నుంచి తన శిష్యుడు, తన శిష్యుడు అలాగే ఒకరించి ఇంకొకరికి వస్తుండే అని మేము వింటాం. అయితే కాల సమయంలో ఏమైంది అంటే సకాలే నేహ మహత. ఒక కాల ప్రభావంగా అన్ని కూడా నాశనమైన తర ఈ యోగో నష్ట పరంతప, ఈ భగవద్గీత జ్ఞానం కూడా నశించిపోయింది. సో భగవంతుడు 5000 సంవత్సరాల వెనకాల వచ్చినప్పుడు చూశారు, నేను భగవద్గీత చెప్పాను వెనకాలి సూర్యదేవుడికి. ఈ రోజు ఆ భగవద్గీతని ఇంకేమో అవగమనం చేసుకున్నారు కదా మనుషులు. ఇప్పుడు నేను మళ్ళీ దీన్ని నిజంగా ఏమి భగవద్గీత అని అర్జునుడి ద్వారా చెప్తాను అని భగవంతుడు చెప్పారు మనకి భగవద్గీత. సో ఇది 3వ శ్లోకంలో భగవంతుడు చెప్పేది సైవాయం మయాతే అద్య. అదే భగవద్గీతని వెనకాలి చెప్పాను సూర్యదేవుడికి. అది ఈ రోజు నీకు చెప్తున్నాను అర్జున. సైవాయం మయాతే అద్య యోగ ప్రోక్త పురాతన భక్తోసి మే సఖా చేతి
రహస్యం ఏతది ఉత్తమం. నువ్వు భక్తుడిగా అయినప్పటి నుంచి నీకు ఈ రహస్యం అవగాహన అవుతుంది. సో ఈ భగవద్గీత అనేది ఇది రహస్యమైన జ్ఞానం. ఎలా రహస్యం అంటే ఇది అంత ఈజీగా సులభంగా అందరికీ ఆ నమ్మకం రాదు అన్నట్టుగా ఈ విషయము ఈ అవగాహన చేసుకునేది ఎంతెంత పెద్ద విజ్ఞానులు ఉన్నారు వాళ్ళకి కూడా సంపూర్ణంగా అవగాహన కాదు. మొదట రహస్య జ్ఞానం ఏమి అంటే మేము ఈ దేహం కాదు ఆత్మ అని. ఈ 2వ అధ్యాయంలో మేము విన్నాము. సో అదేమి పెద్దది కాదు ఆ రహస్యం అవగాహన చేసేది. కొంత మేము దాన్ని విశ్లేషణ చేస్తే అవగాహన చేసుకోవచ్చు మేము ఆత్మ అని. ఇది మొదటో రహస్య జ్ఞానం. రెండో రహస్య జ్ఞానం భగవద్గీత చెప్పేది ఏమంటే మేము ఆత్ముడు మేము ఉన్నాము. మన దగ్గర ఇంకొక పరమాత్ముడు ఉన్నాడు. భగవంతుడ స్వీయ స్వంశం ఆ పరమాత్మ. అది రెండో రహస్య జ్ఞానం. మూడో రహస్య జ్ఞానము దీనికి ఆధారంగా భగవంతుడు శ్రీకృష్ణుడు విష్ణు షడైశ్వర్య పూర్ణుడుగా ఉన్నారు. సో ఇది సంపూర్ణ రహస్య జ్ఞానం. ఇది మనకి అవగాహన లేదు. మనకి శాలా కాలేజీలో ఈ జ్ఞానం లేదు. సో దీన్ని అనుభూతి పొందేది ఆత్మానుభూతి, పరమాత్మానుభూతి, భగవాన్ అనుభూతి పొందేది ఇది రహస్యమైన జ్ఞానం. ఇది భక్తుడికి అవగాహన అవుతుంది. దానికి భగవంతుడు అర్జునుడికి చెప్తుండే నువ్వు భక్తుడు ఈ అర్హత ఈ యోగ్యతలను పొందావు. దానికి ఈ భగవంతుని చెప్తున్నా. సో భక్తుడు అంటే భక్తుడు భగవంతుని భక్తి సేవ చేస్తా భగవంతుడు అనుగ్రహం ద్వారా భగవంతుని కరుణ ద్వారా మనకి ఇది అవగాహన అవుతుంది. మనకి ఇది మన సామర్థ్యం ఇచ్చి నేను ఒక జ్ఞానం ఇచ్చి నేను ఇది పొందుతాను, ఇదంతా అవగాహన చేసుకుంటాను అది కాదు. అది మనము ఒక చిన్న చీము కింద తక్కువ. సో భగవంతుడు అంత పెద్ద వ్యక్తి మనకేం అవగాహన అవుతుంది మనకి కాదు. మేము నమ్రులయ్యి భగవంతు నుంచి వినాలి. భగవంతు నుంచి వచ్చే గురుష్య పరంపర ద్వారా విన్నప్పుడు మనకి ఈ జ్ఞానం అవగాహన అవుతుంది. సో ఈ పరంపర అనేది ముఖ్యమైనది. అయితే ఒక సమయం కాల ప్రభావంగా ఇది ఏమైనా నాశనం అయినప్పుడు భగవంతుడు వచ్చి మళ్ళీ దాన్ని సృష్టిస్తాడు. ఈ రోజు కూడా అలాగే చూస్తాం మేము. ఈ భగవద్గీత అనేది 5,000 సంవత్సరాల వెనకాల భగవంతుడు చెప్పాడు. సో ఈ గురుష్య పరంపరలు కూడా ఉన్నాయి. సో ఈ 4 గురుష్య పరంపరలు ఉన్నాయని నెక్స్ట్ చూపిస్తాము. అయితే ఎంతెంతో మంది ఈ వ్యాఖ్యానం రాస్తున్నారు భగవద్గీత గురించి. భగవద్గీత అంటే ఇలాగా, భగవద్గీత అంటే అలాగా అని వాళ్ళ ఒక భాషలే చెప్తున్నారు. వాళ్ళ ఒక అభిప్రాయాలు చెప్తున్నారు. వాళ్ళ ఒపీనియన్స్ చెప్తున్నారు. లేదు అలా కాదు. భగవద్గీత అనేది భగవంతుడు ఏమి కృష్ణుడు చెప్పాడో, భగవంతుడు కృష్ణుడు అర్జునుడికి ఏం చెప్పాడో అదే మేము అవగాహన చేస్తున్నారు. మనము మన ఒక ఒపీనియన్, మన ఒకటి అండర్స్టాండింగ్, అవగాహనము మేము దానికి యాడ్ చేయాలి దానికి. సో ఇది ఈ గురుష్య పరంపర ద్వారా ఆ అండర్స్టాండింగ్, అవగాహనము సురక్షితంగా ఉంటుంది. అది చెప్తారు. ఎలాగా అంటే ఒక పైన ఒక ఫలము పైన ఒక చెట్టు పైన ఉంటే అది కింద ఇవ్వాలి అంటే అది ఒకటే అక్కడి నుంచి అది త్రో చేస్తే అది ఆ ఫలం అది పొడి అయిపోతుంది. అయితే ఆ ఫలంని ఇంకొక వ్యక్తికి ఇస్తే ఇంకొకరైనాకి అలాగే ఈ గీతా జ్ఞానము, వేద జ్ఞానము ఒక గురువు నుంచి శిష్యుడు, శిష్యుడి నుంచి శిష్యుడు, గురువు నుంచి శిష్యుడు అలాగా వస్తుంది. అది పైనుంచి కింద ఒక ఫలం ఇచ్చినట్ల ఈ గీతా జ్ఞానం అనేది, ఈ వేదిక జ్ఞానం అనేది తీసుకోవాలని చెప్తారు. సో వీళ్ళంతా భక్తులు, వాళ్ళ ఆచార్యులు అనేవాళ్ళు ముఖ్యంగా వాళ్ళ అర్హతలు, యోగ్యతలు అంటే వాళ్ళ భక్తులు. వాళ్ళు భక్తులై మళ్ళీ తర్వాత వాళ్ళు గురువుకి ఒక శరణాగతి పొంది దాని ద్వారా ఈ గీతా జ్ఞానాన్ని అవగాహన చేసుకుంటారు. సో ఇప్పుడు 4 పరంపరలు చూపిస్తున్నాము ఇక్కడ. పద్మపురాణాలు చెప్పేది 4 గురుష్య పరంపరలు ఉంది. ఇది వదిలేసి ఇంకెవరు చెప్తేనో అది మీరు ఇమీడియట్ మీరు రిజెక్ట్ చేయవచ్చు. ఎలాగా మీరు మీ బిడ్డల్ని ఒక స్కూల్, కాలేజ్ చేర్పించిన రికగ్నైజ్డ్ కాలేజ్, స్కూల్ అని చూస్తారు. అది సర్కారు నుంచి రికగ్నైజ్డ్ అయితే ఇంకొక సర్కారం ఇచ్చే ఒక విశ్వవిద్యాలయం రికగ్నైజ్డ్ అయితే అప్పుడు మీరు ఏ కాలేజ్లో చదివితేనే, ఏ స్కూల్లో చదివితేనే మీకు అయిన తరాలే. అలాగే ఈ గీతా జ్ఞానం అనేది కూడా ఈ 4 పరంపర ద్వారా వస్తుందా అని మేము చూడాలి. ఎవరించి వింటున్నాం మేము, వాళ్ళు ఈ యావదైనా గురుష్య పరంపరకి కనెక్షన్ ఉండాలి. ఈ ఒక గురుష్య పరంపర బ్రహ్మ పరంపర, ఇంకొకటి లక్ష్మీదేవి, ఇంకొకటి రుద్ర పరంపర, ఇంకొకటి 4 కుమారులు. సో ఈ 4 గురుష్య పరంపరలో కృష్ణుడి నుంచి బ్రహ్మదేవుడికి మొదటిగా బోధన అయింది, ఇంకొకటి లక్ష్మీదేవికి, ఇంకొకటి రుద్రుడు శివకి, ఇంకొకటి 4 కుమారులు. సో కృష్ణ మూలం, కృష్ణ నుంచినే అంతా ఈ వేద జ్ఞానం వస్తున్నది. వేద నారాయణ సాక్షాత్. సో ఇలాగ ఈ 4 పరంపరకి ఎవరైనా గురువులు వాళ్ళ కనెక్షన్ ఉన్నారు. సో వాళ్ళు ఎవరు గీతాన్ని మనకి తెలిసిస్తున్నారో వాళ్ళు చెప్పాలి. వీళ్ళ నుంచి విన్నాము, ఈ గురుష్య పరంపర ద్వారా విన్నాము. అప్పుడు మనకు ఇది రైట్ అండర్స్టాండింగ్, అవగాహన అని మనకి తెలుస్తుంది. సో మన ఆచార్యులు శ్రీల ప్రభుపాదులో ఈ భగవద్గీత యథార్థం రాశారు అంటే వీళ్ళు స్వంత వీళ్ళ అభిప్రాయం కాదు. ఇది వాళ్ళ గురువుల నుంచి వినింది, వాళ్ళ గురువుల నుంచి. ఇది అంతిమంగా ఇది కృష్ణుడికి పోతుంది. అది రైట్ సైడ్ చూపిస్తున్నాము. కృష్ణ నుంచి బ్రహ్మ, బ్రహ్మ నుంచి నారద, నారద నుంచి వేదవ్యాస,
ఈ మధ్వాచార్య పరంపరల ఒక బ్రాంచ్, ఒక శాఖ, బ్రహ్మ మాధ్వ గౌడీయ సంప్రదాయాన్ని చెప్తూ మేము మా ఆచార్యులు ఏమి వాళ్ళు వెనకాలి వాళ్ళ ఆచార్యులు చెప్పారు దాన్నే యాజ్ ఇట్ ఈస్ యథాతథంగా చెప్తారు, ఏమి ఒక యాడిషన్ చేయక చెప్తారు వాళ్ళు. సో ఇలాగా మీరు భగవద్గీత అవగతం చేసుకునేది ఏదైనా ఒక గురు పరంపరకి కనెక్షన్ కావాలి. ఈ 4 గురు పరంపర, ఐదర్ మధ్వాచార్యుల నుంచి వచ్చే బ్రహ్మ పరంపర, రామానుచార్య నుంచి వచ్చే శ్రీ పరంపర, లేకుంటే విష్ణు స్వామి నుంచి వచ్చే ఒక రుద్ర పరంపర, నింబకాచార్యుల నుంచి వచ్చే ఒక కుమార పరంపర. ఈ ముఖ్య ఆచార్యుల పేరు చెప్పారు. దీంట్లో వాళ్ళు శిష్యులు ఉన్నారు. సో ఈ వీళ్ళకి కనెక్షన్ కావాలి, అప్పుడు మనకు యథాతథంగా దొరుకుతుంది. సో భగవంతుడు చెప్తుండేది ఈ కాల సమయంగా ఇది పరంపర అనేది పోయింది, దానికి నేను మళ్ళీ ఈ భగవద్గీతని చెప్తున్నాను నీ ద్వారా అని అర్జునుడికి చెప్పారు. సో ఇది ఒక కొత్త లెక్క ఇచ్చారు ఇక్కడ. ఇది లెక్కం ఇచ్చారు అంటే ఎంత పెద్ద సమయము ఇది. మనము ఈ వెనకాలి ఎప్పుడు చెప్పారు కృష్ణుడు అర్జునుడికి వెనకాలి సూర్యుడికి అంటే ఒక లెక్క చూపిస్తాం. అర్జునుడు ప్రశ్నించేది, నేను నువ్వు ఇప్పుడు సమకాలీకులు, అయితే నువ్వు వెనకాలి సమయంలో సూర్యదేవుడికి చెప్పావు అంటే నేను ఎలాగే నమ్మాలి? సూర్యదేవుడు చాలా ఎంతో వాళ్ళ దీర్ఘ ఆయుష్, వాళ్ళ లోకాల ఉన్నత లోకాల వాళ్ళ సమయం అంత పెద్దది. నువ్వు ఎప్పుడో చెప్పావు. తర్వాత సూర్యదేవుడు తన పుత్రుడైన మనుకు చెప్పాడు, మను నుంచి ఇక్ష్వాకు చెప్పారు. వీళ్ళంతా వెనకాలి ఎంతో సమయం వెనకాలి వచ్చారు, ఇది ఎలాగ నమ్మాలి అని చెప్తా భగవంతుడికి ప్రశ్నిస్తారు. అప్పుడే ఇది సమయం ఇస్తున్నారు. చెప్పేది మనము 4 యుగాలు, సత్య, త్రేత, ద్వాపర, కలి, ఈ 4 యుగాలు ఒక మాసాలు ఉన్నట్ల, ఒక సీజన్స్, ఋతువులు ఉన్నట్ల ఒకటైనా ఒకటి వస్తుంటుంది. సో అలాగే ఈ కలియుగం అనేది అంత చిన్న సమయం, 4,32,000 సంవత్సరాలు. ద్వాపర యుగం అంటే దీనికి డబల్, 8,64,000. అలాగే త్రేతాయుగం 3 పట్టు, సత్యయుగం 4. ఇవంతా చేర్పిస్తే ఒకటి 40,32,000 సంవత్సరాలే అవుతుంది. ఇది ఒక మహాయుగం. సహస్ర యుగ పర్యంతం అర్హద్యత్ బ్రహ్మణో విదు. బ్రహ్మలోకంలో ఒక పగలు మన ఈ 1,000 యుగాలు అవుతాయి. ఇది లెక్క ఇక్కడ ఇస్తున్నారు. ఇక్కడ అంటే ఒక బ్రహ్మణ రోజుల 14 మనులు వస్తారు, ఒకటైనాకొకరు. అంటే మన ఇది ఒక 71 మహాయుగాలు అవుతాయి, ఒక మను ఒక సమయం. మళ్ళీ నెక్స్ట్ మను ఇలా వీళ్ళు 14 మనులు ఒక బ్రహ్మడ పగల్లో వస్తారు. అలాగే బ్రహ్మడ రాత్రి. ఇలాగా బ్రహ్మడ జీవం మేము ఆలోచించే కాదు, అంత పెద్ద సమయం ఉంది. సో వేదాల్లో అంత పెద్ద సమయం నుంచి అంత చిన్న సమయం కూడా ఇచ్చారు, అంత వైజ్ఞానికంగా ఇచ్చారు. అది టైం స్కేల్ అనేది. ఈరోజు మనము విజ్ఞానులు చెప్పేది వేరే వేరే లోకాల్లో వేరే వేరే సమయం అని చెప్తారు. సో మన వేదాల్లో ఆల్రెడీ చెప్పారు, బ్రహ్ముడు అంత దూరంగా ఉన్నారు, వాళ్ళు ఉండే ఒక లోకాల్లో వాళ్ళ ఒక్క రోజు మన 8.6 బిలియన్ ఇయర్స్. ఇది క్యాల్కులేషన్ చేస్తే మీకు తెలుస్తుంది. ఈ చార్ట్ మళ్ళీ పెడతాను, అప్పుడు మీరు చూడండి. సో మన బ్రహ్ముడికి ఇప్పుడు 50 సంవత్సరాలు అని చెప్తారు, 50 సంవత్సరాలు అయింది అని చెప్తారు. వాళ్ళకి కూడా ఒక 100 ఇయర్స్ వాళ్ళ జీవాన్ని. మన 100 ఇయర్స్ కాదు, వాళ్ళ లెక్కంగా 100 ఇయర్స్ వాళ్ళ జీవాయుతం క్యాల్కులేషన్ ఇచ్చారు ఇక్కడ. అంటే ఒక మనుది 71 మహాయుగాలు ఉంటాయి. మన మను ఇవి ఇప్పుడు 27 మహాయుగాల్ని కంప్లీట్ చేశారు, 28వ దాంట్లో ఉన్నారు అని చెప్తారు. సో దీన్ని చెప్తూ క్యాల్కులేషన్ ఇక్కడ ఇచ్చేది వివస్వాన్ సూర్యదేవుడికి భగవంతుడు అట్లీస్ట్ 120 మిలియన్ ఇయర్స్ వెనకాలి చెప్పింది భగవద్గీత అని చెప్తున్నారు. 120 మిలియన్ ఇయర్స్ ఈ క్యాల్కులేషన్. ఇది మీరు నేను పెడతాను, మళ్ళీ మీరు డీటెయిల్గా స్టడీ చేయండి. సో అలాగా భూమండలానికి ఎప్పుడు వచ్చింది భగవద్గీత అనే దానికి మను సూర్యదేవుడి నుంచి విన్నారు. సూర్యదేవుడి తర్వాత ఇక్ష్వాకు మహారాజుడు భూలోకంకి వాళ్ళు రాజుడు అయి వచ్చారు. మను అంటే వాళ్ళు ఇంకా పెద్ద పోస్ట్, అది ఇంకా వేరే వేరే లోకాలకి కూడా వాళ్ళ అడ్మినిస్ట్రేషన్ ఉంటుంది. సో ఇది ఆల్మోస్ట్ 2 మిలియన్ ఇయర్స్, 20 లక్షల సంవత్సరాల వెనకాలని చెప్తున్నారు భగవద్గీత. అంటే బ్రహ్మడు ఒక రోజు, ఒక గంట, ఒక మినిట్, ఒక సెకండ్, దీని క్యాల్కులేషన్ కొంచెం పెట్టారు. సో భగవంతుడు అర్జునుడి ప్రశ్న, నువ్వు సమకాలికుడు, నువ్వు వెనకాలి సమయం ఈ చెప్పావు భగవద్గీత ఎంతో లక్ష వర్షాల సంవత్సరాల వెనకాలంటే ఎలా నమ్మాలి అని చెప్పినప్పుడు భగవంతుడు చెప్పేది, నేను నువ్వు ఇద్దరు కూడా ఎంతో జన్మాలు తీశాను. భగవంతుడు కూడా అవతరించుతుంటారు, వాళ్ళ సైతము అర్జునుడు కూడా వస్తున్నారు, వాళ్ళు కూడా ఆత్మీయులు. అయితే భగవంతుడికి అన్ని కూడా జ్ఞాపకం ఉంటుంది, మనకి జ్ఞాపకం ఉండదు. వేదాహం సమతీత అని భగవంతుడు చెప్పేది, నాకు అంతా తెలుసు, వెనకాల అయింది తెలుసు, ఇప్పుడు అవుతుండే తెలుసు, ముందు అయ్యేది తెలుసు.
అంత వ్యక్తులు తెలుసు నాకు. అయితే నాకు నన్ను ఎవరు కూడా ఎరగరు అని భగవంతుడు చెప్తారు. అంటే భగవంతుడు తన దివ్యమైన శరీరం నుంచి అవతరించినప్పుడు భగవంతుడికి యావగ జ్ఞాపకము, మెమొరీ అనేది, స్మరణ అనేది అది నశించిపోదు. మనము దేహం మార్చుతామే. మేము దేహం మార్చేది నుంచి మేము మర్చిపోతామే. ఈ దేహంలోనే మనము రోజు రోజు దేహం మర్చుతున్నాం. నా చిన్న బిడ్డగా ఉన్నప్పుడు, పాప ఉన్నప్పుడు ఆ దేహం వేరే. ఈ రోజు నా దేహం వేరే. సైంటిఫిక్‌గా కూడా అంతా చేంజ్ అయిపోయింది నాది. నాలో ఉండే కెమికల్స్, ఆక్సిజన్, నైట్రోజన్ అంతా నా సెల్స్ అంతా చేంజ్ అయిపోయింది. అలాగే మేము చేంజ్ అయినప్పుడు మేము మర్చిపోతాం. అదే భగవంతుడి దేహం అనేది మార్చేది లేదు. అది సేమ్ అది. భగవంతుడ ఇది సచ్చిదానంద దేహం. సచ్చిదానంద స్వరూపం భగవంతుడు. భగవంతుడిది సత్ చిత్ ఆనంద. నిత్యమైన దేహము, సంపూర్ణ జ్ఞాన ఉండే దేహము, సంపూర్ణ ఆనందం ఉండే దేహం, ఆనందమయ దేహం. అలాగా భగవంతుడు దేహాన్ని మార్చేలే. అలాగా వానికి ఒక స్మరణ పోయలే. ఎప్పుడు అంతా కూడా తెలుసు భగవంతుడు. ఏమేమైంది ఎప్పుడు అన్ని తెలుసు. ఇప్పుడు భగవంతుడు పుట్టినప్పుడు చూసేదేమో వసుదేవ దేవకికి పుడతారు. అయితే భగవంతుడు చూపించింది నారాయణ రూపం, చతుర్భుజ నారాయణ. తర్వాత కృష్ణుడు ఒక పాపగా కృష్ణుడిగా మార్చాడు. సో భగవంతుడు ఎప్పుడు దివ్యమైన దేహము. ఆ దేహము సచ్చిదానంద దేహం. అది మనలాగా పంచభూతాల నుంచి కూడిన దేహం కాదు. ఇది మేము స్పష్టంగా అవగాహన చేసుకున్నాం. భగవంతుడు దివ్యమైన వ్యక్తి. వాడు అస్తిత్వము దివ్యమైనది. వాడు దేహము, శరీరము దివ్యమైనది. సో మనకి భగవంతుడు అవతరించినప్పుడు చూసేది భగవంతుడు ఇట్లా బాలకృష్ణగా ఉన్నారు. తర్వాత ఒక కుమారుడయ్యి, తర్వాత ఒక యువకుడయ్యి భగవంతుడు ఇట్లా మార్చినట్లు అనిపిస్తుంది. పోతే ఈ దేహాల్లో భగవంతుని శాశ్వతంగా ఉంది. ఏం రకరకాల చూస్తాము. భగవంతుడు బాల్యలీల, భగవంతుడు గోబాలకుల దగ్గర చేసే ఒక గోపాలుడిగా లీలలో, ఇంకొక కొంచెం పెద్దవాడైన భగవంతుడు చేసే లీలలో, అన్ని లీలలో వాడు దేహం మార్చినట్లు అనిపిస్తుంది. అయితే దేహం భగవంతుని మార్చలే. భగవంతుడు ఒక వ్యక్తి అయ్యి ఈ అన్ని రూపాల్లో శాశ్వతంగా పొందాడు భగవంతుడు. ఎంత రూపాలు భగవంతుడు శాశ్వతంగా ఒక వ్యక్తి వాడు. అయితే అనంత రూపాలు ఉన్నాయి భగవంతుడు. అద్వైతం అచ్యుతం అనాదిం అనంత రూపం ఆద్యం పురాణ పురుషం నవయవ్వనం చ వేదేషు దుర్లభం అదుర్లభం ఆత్మభక్తో గోవిందం ఆది పురుషం తమహం భజామి. భగవంతుడిది వాడు ఒక్క వ్యక్తి. అద్వైతం అచ్యుతం, ఎప్పుడు కూడా వాడు పతనము పొందాడు. అద్వైతం అచ్యుతం అనాదిం, అందరికీ కూడా ఆదివాడు, ఆది పురుషుడు. అనాది అద్వైతం అచ్యుతం అనాదిం అనంత రూపం. భగవంతుడికి అనంత రూపాలు ఉన్నాయి. కృష్ణుడిగానే వాడు ఎంతో రూపాలు చూపిస్తాడు భగవంతుడు. బాల్య రూపం చూపిస్తాడు, ఒక గోపాలకుడిగా రూపం చూపిస్తాడు, ఒక మహాభారత యుద్ధంలో పార్థసారథిగా రూపం చూపిస్తాడు భగవంతుడు. ఇలాగా ఎంతతో రామ, నరసింహవర అంత రూపాలు ఉన్నాయి. అవుతే వాడు ఒక్క వ్యక్తిని. మనము ఈ రోజు ఈ దేహంలో ఉన్నాను అంటే నేను ఇక్కడ ఉన్నాను, నేను ఇంకొక పక్క లేదు నేను. అయితే యోగిలు చెప్తారు, వాళ్ళు యోగాభ్యాసం నుంచి ఎనిమిది రూపాలు పొందొచ్చంట వాళ్ళు యోగిలు, యోగ సిద్ధిలా. అయితే అన్ని రూపాలు ఒక రకానే వాళ్ళు పని చేస్తుందంట. అన్ని వేరే వేరే రకంగా పనిచేసే కాదు. అదే భగవంతుడు అనంత రూపాలు తీస్తేనో ఒక్కొక్క దేహము రూపాలు ఒక్కొక్క రకంగా పనిచేస్తుంది. ఇప్పుడు కృష్ణుడు 16,000 వీళ్ళు భార్యల్ని స్వీకరించినప్పుడు ద్వారకల చెప్తారు 16,000 భవ్య మాలలు చేశారు. నారదుడు వచ్చి భాగవతంలో మేము వింటాం, నారదుడు ఎలాగ భగవంతుడు ఎలా చూస్తున్నాడు, మెయింటైన్ చేస్తున్నారు అని చూడాలని ఒక్కొక్క భవ్యమాలను పోయినప్పుడు చూస్తాడంట. ఒక్కొక్క భవ్యములను కృష్ణుడు ఉంది ఒక్కొక్క రకంగా భగవంతుడు కార్యకలాపాలు చేస్తున్నారు. ఒక పక్క తన భార్య దగ్గర ఏమో మాట్లాడుతున్నారు, ఇంకొక పక్క తన బిడ్డల దగ్గర ఏమో ఇంకా చేస్తున్నారు, ఇంకొక పక్క మంత్రుల దగ్గర మాట్లాడుతున్నారు. ఒక్కొక్క రకంగా చేస్తున్నారు భగవంతుడు. అంటే భగవంతుడు అన్ని రూపాలు తీసుకోవచ్చు. ఆల్రెడీ భగవంతుడు మన లోగా ప్రతి ఒక్కరు ఆత్మ సమీపంగా ఆత్మీయంగా పరమాత్ముడై ఉన్నాడు. ఆల్రెడీ మీలోగా నాలోగా అంత జంతువులు, అంత మనుషులు, అంత చెట్లులోగా ఉన్నాడు. వాడు భగవంతుడు అవుట్లో వచ్చే వ్యక్తమయ్యేదానికి భగవంతునికి కష్టం కాదు. సో అలాగా భగవంతుడు దివ్యమైన వ్యక్తి. భగవంతుడు ఒక శక్తి కావచ్చు, వాళ్ళు ఇంకేమైనా అన్ని కూడా మనకి అచింత్య అని చెప్తాం భగవంతుని గురించి. ఎప్పుడు కూడా మనకు అది చింతన చేసే కాదు, ఆలోచన చేసే కాదు, అంత దివ్య శక్తులు ఉంది భగవంతుడికి. పరాస్య శక్తి వివిధైవ శ్రూయతే స్వాభావికి జ్ఞాన బలక్రియాచ. భగవంతుడు చెప్తారు వానికి నతత్ సమస్య అభ్యధికష్ట దృశ్యతే. భగవంతుడు శక్తి అనంత శక్తులు ఉన్నాయి. ఆమెట్గా అది వాళ్ళ ఒక ఆలోచన ఇచ్ఛాయించి అయిపోతుందంట, జరుగుతుందంట. నేను నా ఇచ్ఛాయించి కాదు, నేను దానికి ఒక అంత ప్లాన్ చేయాలి, తర్వాత ఇంకా ఎంతో అరేంజ్మెంట్స్ చేయాలి, దానికి ఎఫర్ట్స్ చేయాలి. నేను దాని ఒక చేసినాక అది అవ్వచ్చు, ఉండొచ్చు. అదే భగవంతుడు అలాగే కాదు. వాడు ఓకే, వాడికి ఒక ఆలోచన, ఒక ఇచ్ఛ వస్తే ఆ కార్యాలు అయిపోతుందంట. అంత శక్తి ఉందంట భగవంతుడికి.
భగవంతుడు సృష్టించేయాలి అని కొంచెం ఇచ్చ వచ్చింది. ఈ సంపూర్ణ భగవత్ విశ్వాలే వచ్చింది. అంత లోకాలు బ్రహ్మాండాలు వచ్చింది. భగవంతుడు ఆజ్ఞకి కాస్తున్నారు అంత దేవతలు అంతా వచ్చి ఉన్నారు. భగవంతుడు అస్తిత్వము దివ్యమైన అస్తిత్వం. భగవంతుడ దేహము, భగవంతుడ లీలలు, ప్రతి ఒక్కటి భగవంతుడి గుణాలు అంత దివ్యమైనది. సో ఇక్కడ భగవంతుడు చెప్తుండేది, నేను అవతరించుతాను, అవతరించేది నా ఒక అంతరంగ శక్తి నుంచి అవతరిస్తాను. ప్రకృతిం స్వాం అధిష్టాయ అజోపిసన్ అవ్యయాత్మ. అజోపిసన్ అవ్యయాత్మ అంటే నా దేహం ఎప్పుడు కూడా నాశనం అవ్వదు. భూతానాం ఈశ్వరోపిసన్ అంటే అన్ని జీవుల ఈశ్వరుడు నేను. ఈశ్వర పరమకృష్ణ. ప్రకృతిం స్వాం అధిష్టాయ నా ఒక అంతరంగ శక్తి ద్వారా నేను అవతరించి సంభవామి ఆత్మాయత నేను కార్యకలాపాలు చేస్తున్నాను. సో ఇది భగవంతుడి అస్తిత్వము దివ్యమైనది మేము అవగాహన చేస్తున్నారు. తర్వాత కృష్ణుడు ఎప్పుడు అవతరిస్తాడు, ఎప్పుడెప్పుడు అవతరిస్తాడు అంటే, అవతార అంటే అవతరతి. భగవంతుడు ఎప్పుడు కూడా ఉన్నాడు. గోలోక ఏవ నివసతి, వైకుంఠాల గోలోక ఎప్పుడు ఉన్నాడు. అయితే మనకి ఈ జగత్లో భగవంతుడు కనిపించుకుంటాడు, దాన్ని అవతారం అని చెప్తాము. భగవంతుడు ఎప్పుడు కూడా దివ్యధామంలో ఉన్నాడు. భగవంతుడు పరమాత్ముడయ్యి ప్రతి ఒక్క హృదయంలోనూ ఆత్మ దగ్గర ఉన్నాడు, ప్రతి ఒక్క అణువులో ఉన్నాడు. అది పరమాత్మ స్వరూపం. అయితే పూర్ణ పురుషోత్తమ షడైశ్వర్య పూర్ణ మేము చెప్తుంటే మేము 6 గుణాలు పొందాడు భగవంతుడు. పూర్ణంగా భగవంతుడు కొంత సమయము ఆ లోకం నుంచి ఈ లోకం, ఆ ఒక వైకుంఠ లోకాల నుంచి ఈ భౌతిక లోకాలకు వస్తాడు. అది అవతారం అని చెప్తాం. సో భగవంతుడు చెప్పేది, నేను ధర్మ స్థాపన కోసం వస్తాను. ఎప్పుడెప్పుడు ఆ ధర్మము ఇదవుతుంది, దాని ఒక మిస్యూజ్ అవుతుంది, అప్పుడు నేను ధర్మస్థాపనకు వస్తాను, నేను వస్తాను అని భగవంతుడు చెప్తున్నాను. భగవంతుడు వస్తారు, భగవంతుడు చెప్తున్నాను నేను వస్తాను అని. సో ఏం చేస్తాను, ఎందుకు వస్తాను అంటే, సాధువులకి రక్షణ చేసేకి వస్తాను, భక్తుల రక్షణ కోసం వస్తాను, ఈ దుష్టులకి వినాశం చేసేకి వస్తాను నేను అని భగవంతుడు చెప్తున్నాను. అలాగే సంభవామి యుగే యుగే. సంభవామి యుగే యుగే అంటే ప్రతి ఒక్క యుగం కూడా వస్తాను నేను. సత్యయుగంకి వస్తాను, త్రేతాయుగంకి వస్తాను, ద్వాపరయుగంకి వస్తాను, కలియుగంకి వస్తాను అని భగవంతుడు చెప్తున్నారు. సో కలియుగల ఏమి అవతారం, కలియుగల అవతారము శాస్త్రంలో చెప్పారు. కలౌ సంకీర్తన ఆరంభే భవిష్యామి శచీసుత. కలియుగాల ఈ సంకీర్తన యజ్ఞంని ప్రారంభం చేసేదానికి నేను శచి అనే ఒక వాళ్ళ గర్భంలో వస్తాను. సో యశోదమాయ అని ఏమి చెప్తామో, వాళ్ళు కలియుగంలో వాళ్ళు శచీదేవి అని పుట్టారు. ఇది వాళ్ళ గర్భంలో భగవంతుడు చైతన్య మహాప్రభు వచ్చారు. మాయాపురే నవద్వీపే, మాయాపుర అనే ఒక ఊర్ల నవద్వీప అని అది క్షేత్రంలో నేను గంగా తీరే నేను పుట్టొస్తాను. నేను మళ్ళీ ప్రథమ సంధ్య, కలియుగంలో ప్రథమ సంధ్య, ఒక సంధ్య అంటే ఒక యుగానికి 5000 years, దాంట్లోగా వస్తాను నేను. అది కూడా ఇంకొక పక్క 4000 సంవత్సరాల తర్వాత 5000 సంవత్సరం ఉంది అని ఇంకొక పురాణంలో, ఈ నరసింహ పురాణ, వాయు పురాణ, అగ్ని పురాణ, ఈ ఎన్నో పక్క భగవంతుడు చైతన్య మహాప్రభు అవతరిస్తారు. దానికి ఇది వివరణలు ఉన్నాయి. సో అలాగే మేము ఈ శ్రీ చైతన్య మహాప్రభువులో భగవంతుడు శ్రీకృష్ణుడే అని మేము స్వీకరిస్తాం. నమో మహావదాన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్ విషయ నమ. సో భగవంతుడు భక్తుడుగా ఒక అవతరించాడు. భాగవతంలో నిన్న వినిందేమో, ఈ యజ్ఞ చక్రం వినేటప్పుడు కృష్ణవర్ణం త్విష అకృష్ణం సాంగోపాంగాస్త్ర పార్షదం యజ్ఞైర్ సంకీర్తనైర్ ప్రాయ యజంతి సుమేధస అని మహారాజ్ నిమి అనే వాళ్ళకి ఈ నవయోగేంద్రలోని ఒక వెళ్ళో ఉపదేశించితే భాగవత 11వ స్కందంలో చెప్తారు, కలియుగంలో భగవంతుడు భక్తుడై అవతరిస్తారు అని చెప్పారు. సో ఈ యుగే అంటే భగవంతుడు ప్రతి యుగంకి వస్తారు. ఇది ఏమి అవతారం అని చెప్తారు, ఎవరు భగవంతుడు అని చెప్తారో ఇది శాస్త్రోక్తంగా ఉండాలి, శాస్త్ర ఉక్తి ఉండాలి. లేకుంటే మేము ఎవరిని అవతారం అని స్వీకరించరాదు. ఈ కలియుగల ఒక ఇది పెద్ద లోపం అంటే కొంతమంది కొంత సిద్ధి పొందుతానో, సిద్ధిను చాలా మందికి లేవు. వాళ్ళు చెప్పేది, నేను భగవంతుడు అయిపోయాను, నేను అవతారము, నన్ను పూజించండి. అలాగంతా ఎంతో మంది ఉన్నారు. జనాల్ని ఇచ్చేస్తున్నారు, వంచన చేస్తున్నారు, మోసం చేస్తున్నారు. లేదు, అవతారం ఏమి అనేది శాస్త్రంలో చెప్తారు. వాళ్ళు శాస్త్రంలో వేద వ్యవస్థలు రాశారు. దాని నుంచి మేము నమ్మాలి. బుద్ధాన్ని కూడా మేము అవతారం అని చెప్తాం. ఎలాంటే అదే భాగవతంలో వేద వ్యవస్థలు చెప్తారు, బుద్ధో నామ్న అంజనాసుత కీకటేషు భవిష్యతి. ఒక గయా ప్రాంతంలో అంజన వాళ్ళ తల్లి పేరు బుద్ధుడుగా పుట్టుతారు అని చెప్పారు. సో ఇవి శాస్త్రాలు చెప్పారు. దాని నుంచి మేము బుద్ధుడు అవతారం అని అవుతాం. ఆ కలియుగ అంతింలో కల్కి కూడా అవతారంగా వస్తారు. వాళ్ళ తండ్రి పేరు ఇచ్చారు విష్ణు యశ అని. వాడు ఏ ఊర్లో పుట్టుతారు, సంబాల అని, అది కూడా ఇచ్చారు. ఇప్పుడు ఎవరో కల్కి భగవాన్ అని చెప్తున్నారు. లేదు, అదంతా శాస్త్రంలో నిర్ణయంగా చెప్పినారు. దాని నుంచి మనకి తెలిసింది ఎవరు అవతారం ఎవరు లేదు అని. గురు సాధు శాస్త్ర చెప్తారు. అన్ని కూడా టెస్ట్ చేయాలంట. 3, ఒకటి శాస్త్రం,
ముఖ్యమైన శాస్త్రం. రెండోది ఈ సాధువులు, పెద్ద పెద్ద సాధువులు, శంకరాచార్య, రామానుజాచార్య, మధ్వాచార్య, ఇలాగ చైతన్య మహాప్రభులు, గోస్వాములు, వీళ్ళు చెప్పాలి సాధు. మళ్ళీ గురు. సో వీళ్ళు ముగ్గురు చెప్పేది ఒకటే విషయం అయినప్పుడు మేము ఒప్పాలి అని చెప్తారు, స్వీకరించాలి. ఇది ఒక టెస్ట్ ఆధ్యాత్మిక దాంట్లో. ఈ భగవంతుడిని అవగం చేసుకునేది ఒక టెస్ట్. సో తర్వాత భగవంతుడు ఇట్లా అవతరించుతారో, ఈ ధర్మ స్థాపన కోసం వస్తారు, ధర్మ విధానం ఇస్తారు భగవంతుడు, భక్తులు రక్షణ చేస్తారు, దుష్టులు శిక్ష చేస్తారు. ఇదంతా కర్మము, ఇదంతా భగవంతుడు కార్యాలు చేసేది. ఇది మేము తత్వతః అవగాహన చేసుకుంటే భగవంతుడు చెప్తున్నారు మనకి మళ్ళీ ఈ ఈ దుఃఖాలయంలా, ఈ జగత్లా జనం లేదు అని చెప్తున్నారు. ఈ జన్మంకి లేకూడదు అనే దానికి ఎంతో ఋషిమునిలు ఎంతో తీవ్ర తపస్సు చేస్తున్నారు. వాళ్ళు అడవికి పోయి, కొండపైన పోయి వెనకాల సమయంలో చేస్తుంటారు. అయితే ఇది అంత సులభంగా భగవంతుడిని స్పష్టంగా అవగాహన చేసుకుంటే, వాడు దివ్యమైన వ్యక్తి భగవంతుడు, వాడు దేవదేవుడు, పురుషోత్తముడు, నేను వాళ్ళ ఒక చిన్న అంశం, నేను నిత్య సేవకుడు అని మేము ఈ స్పష్టంగా అవగాహన చేసుకుంటే, మేము దీన్ని స్వీకరిస్తే, ఇది నమ్మితే మేము చెప్తారు భగవంతుడు త్వరనే మేము ఈ ఈ భౌతిక ప్రపంచం, ఈ బంధనాల నుంచి విముక్తులై భగవద్ధామకు వెళ్ళిపోతామని భగవంతుడు చెప్తున్నారు. సో ఇది దానికి భగవంతుడ లీలలు మేము ఈరోజు వినేది, రామాయణము, ఇంకొకటి కృష్ణ భాగవతం, ఇదంతా యాళ్ళు వింటుండేది అంటే స్పష్టంగా మేము అవగాహన చేసుకున్నాలి భగవంతుడు ఎవరు అని. మేము ఈ ఈ చరిత్రలు, ఆ చరిత్రలు, ఈ జననాయకుడు, ఈ స్పోర్ట్స్, ఈ సినిమా, ఇవంతా తెలుసుకొని ప్రయోజనం లేదు. అదే భగవంతుడిని మేము ఎలా తెలుసుకోవాలి అంటే, వాడిని ఆ సత్వతగా అవగాహన చేసుకుంటే మనకి మళ్ళీ ఇంకొక జన్మము ఈ దుఃఖాలయంలో లేదు. ఇది దుఃఖాలయం, ఇది ఒకటైనా ఒకటి దుఃఖం వస్తూనే ఉంటుంది, అపాయాలు వస్తూనే ఉంటుంది. పదం పదం యద్ విపదాం నతేష. ఇది ఈ జగత్తు భగవంతుడు చేశాడు అంటే ఇది ఒక బందీగృహం. బందీగృహం అంటే ఒక జైల్లో ఒకటైనా ఒకటి పనిష్మెంట్ ఇస్తుంటారు. ఇది బందీగృహమే ఇది. సో దీని నుంచి మేము అవతల రావాలి అంటే భగవంతుడిని తత్వత అవగాహన చేసుకునే ద్వారా సులభంగా మేము అవతల రావచ్చు మేము. సో భగవంతుడు ఏమి, మనం ఏమి అనేది ఒక డిఫరెన్స్ పెట్టారు ఇక్కడ. భగవంతుడు ఎప్పుడు కూడా మాయాని నియంత్రించుతారు. మాయాశక్తి, భ్రాంతి శక్తికి, ఆ భ్రాంతి శక్తిలోగా రారు. మనము ఈ భ్రాంతి శక్తిలోగా వచ్చి ఈ త్రిగుణాల్లో మేము పని చేస్తున్నాం. సత్వ, రజ, తమ. సత్వగుణ అంటే కొంత అట్లీస్ట్ కొంత బుద్ధి ఉంది, కొంత జ్ఞానం ఉంది, ధర్మ అధర్మము అవగాహన ఉంది. రజోగుణం అంటే కోరికలు, అది చాలా ఎక్కువైనా మేము పిచ్చివాళ్ళు అయ్యేది ఒక తమో గుణం. సో ఈ భ్రాంతి శక్తిలా మనం ఉన్నాం. అయితే భగవంతుడు ఈ భ్రాంతి శక్తిలో లేరు. దీని నియామకుడు భగవంతుడు. సో ఇక్కడ ఎగ్జాంపుల్ చూపిస్తుండేది, ఒక సూర్యుడు ఎలాగా ఒక మేఘము చేస్తుంది, ఆ మేఘము మోడాలు, ఆ క్లౌడ్స్ మన్ని కవర్ చేస్తుంది, అయితే సూర్యుడిని కవర్ చేసేయాలి. అలాగా ఈ మాయాశక్తి అనేది భగవంతుడి శక్తి. ఇది మాయాదేవి, దుర్గా శక్తి. ఇది భగవంతుడిని నియంత్రించలే. భగవంతుడు ఎప్పుడు కూడా, కొంతమంది చెప్పే లేదు మేము ఇప్పుడు భగవంతుడిని మర్చిపోయాం, మేము మోక్షం పొందిన తర్వాత, ముక్తి పొందాక మనకి తెలిసి మేమే దేవుడు అని తెలుస్తుంది, మేము అప్పుడు ఐక్యులు అయిపోయి మేము భగవంతుడు అయిపోయాము అని అనుకుంటారు కొంతమంది. లేదు, ఇలాగా ఎప్పుడు ఎవరు భగవంతుడు కారు. భగవంతుడు ఎప్పుడు కూడా మాయా ఈశ, మాయా పైన ఉన్నాడు భగవంతుడు. భగవంతుడు ఎప్పుడు కూడా మాయా కింద, భ్రమకి కాదు. మేము ఈరోజు భ్రమలో ఉన్నాం, మేము ఇదేమో అనుకుని ఉన్నాం. ఈ భారతీయుడు, ఈ మగవాడు, ఆడ అమ్మాయి, అలాగ నేను ఒక భ్రాంతిలో ఉన్నాను. నేను భగవంతుడు ఇలాగ భ్రాంతిలో, ఎప్పుడు వాడు దేవదేవుడే, పూర్ణ పురుషోత్తముడు భగవంతుడు. ఇంకొకటి భగవంతుడి దేహము అది శాశ్వతమైనది, సచ్చిదానంద దేహం శాశ్వతమైనది. మనది శాశ్వతమైనది కాదు, కర్మానుసారంగా మనకి దేహం దొరుకుతుంది. మన మనస్సు కావచ్చు, మన జడ దేహం, పంచభూతం నుంచి కూడిన చూస్తా ఉండే దేహం కావచ్చు. 2 దేహాలు ఉన్నాయి ఆత్మకి. లోగా ఒక మనస్సు, బుద్ధి, అహంకారం ఇచ్చే ఒక దేహం ఉంది. దానిపైన ఈ పంచభూతం ఇచ్చే ఒక దేహం ఉంది. 2 దేహాలు మనకి కప్పబడింది మనకి. అదే భగవంతునికి ఇలాగ దేహం కాదు. భగవంతుని దేహంకి ఆత్మకి ఏమీ ఒక డిఫరెన్స్ లేదు, అంతా ఒకటే భగవంతునికి. సో ఇది చెప్పిన తర్వాత భగవంతుడు ఈ సరి అయిన అవగాహనని ఎంతో మంది వెనకాల చేశారు. వాళ్ళు చేస్తూ వాళ్ళు ఎలా చేశారు అంటే, నన్ను ఆశ్రయం పొంది నాకు భక్తి చేస్తూ వాళ్ళు అంత ఒక అనురక్తిని, భౌతికమైన అనురక్తిలు, భయాలు, క్రోధాలు ఇది విముక్తులయ్యారు. ఇది మనకి ఈ భౌతిక స్థితిలో మనకి రాగ, భయ, క్రోధ ఎంతో విషయాలకి మేము అనురక్తి పొందాము. ఎంతో భయం ఉంది మనకి. భగవంతుడికి ఆశ్రయం లేక మనకి ఏమవుతుందో భయాల్లో ఉన్నాం. మనకి క్రోధం వస్తుంది మనకి. ఇదంతా రాజస తామస గుణంలా. అయితే ఇవంతా వదిలేసి వీతరాగ భయ క్రోధ మన్మయ మాముపాశ్రిత బహవో జ్ఞాన తపస పూతా మద్భావగత.
ఎంతో మంది వాళ్ళు ఒక తపస్సు చేస్తూ ఒక జ్ఞానం పొంది వాళ్ళు పరిశుద్ధులయ్యి నా లోకానికి వచ్చారు అని భగవంతుడు చెప్తున్నారు. సో నేను భగవంతుడి ఆశ్రయం తీసుకునే ద్వారా ఇది సాధ్యమవుతుంది. ఇది సులభంగా సాధ్యమవుతుంది. కలియుగంలో భగవంతుడి నామం చెప్పే ద్వారా అది సులభమవుతుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది చెప్పేది ఈ తపస్సు మేము చేయాలి. ఈ తపస్సు చేయాలి మేము. భగవంతుడి తర్వాత చెప్పేది అందరూ కూడా నన్నే అవలంబించుతున్నారు. ఎవ్రీబడి ఈజ్ ఫాలోయింగ్ మై పాత్. నేను ఏమి విధి విధానం ఇచ్చాను దాన్ని ఫాలో చేస్తున్నారు అంటే కొంతమంది కోరికలు ఉన్నాయి, ఇది కావాలి అది కావాలి అని. ఈ కర్మ ఫలాలు మనకు దొరికేది భగవంతుడు దాన్ని అవార్డు చేసినప్పుడే. భగవంతుడు ఇక ఎవరు కూడా ఏమి దొరకదు. మా పుణ్య ఫలాలు కావచ్చు, పాప ఫలాలు కావచ్చు, ఇది మనకు వస్తుండేది మా భగవంతుడు అనుగ్రహం ద్వారానే దొరికేది మనకి. సో అది ఒక వ్యక్తిలో. ఇంకొంత వ్యక్తిలో జ్ఞానం అవగం చేసుకుని ప్రయత్నిస్తున్నారు. జ్ఞానీలు, కర్మీలు, జ్ఞానీలు, యోగీలు. జ్ఞాని అంటే వాళ్ళు జ్ఞానం పొందాలి, ఈ ఆత్మన నేను దేహమా అవగం చేసుకోవాలి, ఆత్మ వాళ్ళకి కూడా భగవంతుడే అనుగ్రహం చేసేది. మళ్ళీ యోగిలు వాళ్ళు తీవ్ర ధ్యానం చేస్తా తపస్సు చేస్తూ పరమాత్మ చూడాలి అని అది కూడా భగవంతుడే ఇచ్చారు. మళ్ళీ తర్వాత భక్తులైన వాళ్ళు భగవంతుని సేవ చేయాలని 5 రకాలుగా సేవ చేయొచ్చు. శాంత భక్తి, సాఖ్య, దాస్య, వాత్సల్య, మాధుర్య. సో అందరూ కూడా భగవంతుడికి చేసేది భగవంతుడు వాళ్ళకి రెసిప్రొకేట్ చేస్తారు. ఎలాగెలాగ మనము భగవంతునికి కావాలి అనుకుంటాము అలాగా మనకి దొరికేవుగా ఇది భగవంతుని ద్వారానే దొరుకుతుంది ఇక్కడ భగవంతుడు చెప్తున్నారు. మమ వర్తమాను వర్తంతే మనుష్య పార్థ సర్వశ. భగవంతుడు ఇచ్చే నియమాలనే మేము పాటించాలి. ఎలాగ ఒక సర్కారం ఇస్తుంది, ఒక సివిల్ లాస్ అనేసింది, మేము అది ఫాలో చేయలేకున్నప్పుడు క్రిమినల్ లాస్ ద్వారా ఫాలో చేయాలి పడుతుంది ఒక బందీగృహంలో. అలాగే భగవంతుడు చేసింది మేము భక్తి చేస్తూ మేము ముక్తులై భగవద్ధామంలో మనకి సేవ్ చేయొచ్చు. లేకుంటే వాడు ఇంకొక నియమం ఉంది, ఈ మాయా ప్రకృతి ద్వారా 3 గుణాలు, దీనికన్నా సేవ్ చేయాలి. సో భగవంతుడు ఇచ్చే నియమం మేము పాటించాలి, ఎలాగో పాటించాలి. సో భగవంతుడు తర్వాత ఈ దేవతలు ఎవరు అంటే వీళ్ళు కార్యనిర్వహణ అధికారులు. ఎలాగా ఒక సర్కారంలో ఒక ప్రైమ్ మినిస్టర్ కింద ఒక్కొక్క డిపార్ట్మెంట్స్ ఉంటారు, అలాగా వాళ్ళు వాళ్ళకి నియంత్రణ ఇచ్చారు. ఒకరు గాలికి, ఒకరు నీళ్ళకి, ఒకరు వెలుగుకి, ఇట్లా దేవతలు ఉన్నారు. 33 కోటి దేవతలు అని చెప్తాం. అంత పెద్ద ఇది అడ్మినిస్ట్రేషన్ జరుగుతుంది. సో వెనకాల అధ్యాయంలో మేము విన్నాము భగవంతుడు ఆ యజ్ఞ విధానం చేశారు. యజ్ఞ విధానం ద్వారా వీళ్ళ పూజ జరుగుతుండే వెనకాల. సో అది కూడా ఉంది. అయితే భగవంతుడు చెప్పేది ఇదంతా నా ఆదేశంగానే ఇస్తున్నారు వీళ్ళు. 7వ అధ్యాయంలో మళ్ళీ చూద్దామే. 7వ అధ్యాయంలో భగవంతుడు ఇంత ఎక్కువగా స్పష్టంగా నేరంగా చెప్తారు. మనం ఈ దేవతకు పూజ చేసినప్పుడు వాళ్ళపై నమ్మకం ఇచ్చేది భగవంతుడే, పరమాత్ముడే, కృష్ణుడే మనకి ఇచ్చేది. మనకి నమ్మకం రావాలంటే ఈ దేవతల పైన భగవంతుడే నమ్మకం ఇస్తారు. తర్వాత ఒక పూజలు ఆ విధి విధానాలు అనుసరించుతా ఆ దేవతలకి ఈ విషయం చెప్పేది కూడా భగవంతుడే. వాళ్ళ హృదయంలో కూడా భగవంతుడు శ్రీకృష్ణుడు ఉన్నారు. మళ్ళీ లాస్ట్ గా ఆ ఫలం మనకి దొరికేది ఈ దేవతల నుంచి, అది కూడా భగవంతుడే అనుగ్రహించేది అని భగవంతుడు చెప్తారు. మనకి వింటాం 7వ అధ్యాయంలో అదే 4-5 శ్లోకాస్ కంటిన్యూస్ గా నిరంతరంగా ఉండేది. సో దేవతలు అనేవాళ్ళు భగవంతుడు కిందేసి పని చేస్తున్నారు. సో భగవంతుడు చెప్తున్నారు ఎక్కువ మంది ఈ ఈ దేవతను పూజించుతారు అంటే వాళ్ళకి త్వరనే ఇది దొరికినాయి, ఒక కోరికలు దొరికినాయి. అయితే ఇది సంపూర్ణ అవగాహన కాదు. ఎలాంటే ఇదంతా భగవంతుడి నుంచినే వస్తుంది, భగవంతుడు నేరంగా నన్ను పూజించండి అని మళ్ళీ భగవద్గీత మనకి స్పష్టంగా చెప్తారు భగవంతుడు. అంటే ఈ ఎంత దేవతలు మనకి ఒక జగత్లోనే కొంత వరాలు ఇవ్వచ్చు, కొంత బెనిఫిట్స్ ఇవ్వచ్చు, కోరికలు పూరించవచ్చు. అయితే ఎవరు కూడా మనకి ముక్తి ఇవే కాదు. ముక్తి ప్రదాత విష్ణు రేఖ నా సంశయ అని శివుడు రుద్రుడు చెప్తారు. ముక్తి ఒక్కరే ఇచ్చే ఎవరు? శ్రీకృష్ణుడు ఒక్కరే అని చెప్తారు. ఇన్ఫాక్ట్ చెప్తారు కాశీలా అది ఒక మోక్ష జగ, అక్కడ ఒక ప్రదేశము, అక్కడ శివుడు మోక్ష ఇస్తారు చెప్తారు. అది ఎలాగిస్తారు అని చెప్తారో శివుడు ఈ రామనామం చెప్తా వాళ్ళకి ఎవరు అక్కడ మరణం పొందుతారో ఆ వ్యక్తికి ముక్తి దొరుకుతుందని చెప్తారు. అంటే భగవంతుని ద్వారానే అన్ని కూడా సాధ్యమయ్యేది, కార్యసాధ్యం అవ్వదు. లేకుంటే ముక్తి ఇది కాదు, ఇది ఎవరు కూడా మనకి ఇచ్చే కాదు. ఇది అంతిమంగా నిజమైన లాభం. ఈ దుఃఖాలయంలో ఈ బందీగృహంలో కొంత ఎక్స్ట్రా చపాతీ దొరికితే, కొంత ఎక్స్ట్రా నైస్ మనకి పొంకొనేకి ఒక బెడ్ దొరికితే ఇది మనకి కాదు. మనకి ఈ దేహానికి మనకి కావాలంటే ఒక కోరికల నుంచి మనకి నిజమైన పరిహారం కాదు. నిజమైన పరిహారం అంటే ఈ బందీగృహం నుంచి మేము విముక్తులు కావాలి. అది కేవలం విష్ణు కృష్ణ ఒక్కరే మనకి చేసే కావాలి. ఇది మేము ఇంకా ముందు వింటూ స్పష్టంగా అవగాహన చేసుకుంటాం.
తర్వాత భగవంతుడు ఇదేమేమి చూస్తున్నాం ఈ సమాజంలో, కొంతమంది బ్రాహ్మణుడు, క్షత్రియుడు, వైశ్యుడు, శూద్రుడు ఉన్నారు, ఇది నేనే సృష్టించానని చెప్పాడు భగవంతుడు. ఇది సృష్టించిన భగవంతుడు ఒక జన్మమించి కాదు, ఇక్కడ స్పష్టంగా చెప్తున్నారు. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః. ఈ 4 వర్ణాలు ఏముంది, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర, ఈ 4 వర్ణాలు. ఇది ఒకరిని సృష్టించింది గుణ పైన, కర్మం పైన. ఎవరు ఏమేమి కర్మం చేస్తారో దానిపైన. కొంతమంది వాళ్ళు బుద్ధివంతులు, వాళ్ళు ఒక శిక్షకులుగా, వాళ్ళు రాజ్యుడికి ఒక ఉపదేశం ఇచ్చి మంత్రులుగా వాళ్ళు పని చేస్తారు. కొంతమంది వాళ్ళు శౌర్యం ఉండి వాళ్ళు జనాలకి రక్షణ చేస్తారు, వాళ్ళు క్షత్రియులు. కొంతమంది వ్యవసాయం చేస్తూ, వాళ్ళు కొంతమంది గోరక్ష చేస్తూ వ్యాపారం చేస్తారు, వాళ్ళు వైశ్యులు. ఇంకొంతమంది వీళ్ళందరికీ సహాయం చేస్తారు. సో ఇది బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. ఎలాగా ఒక దేహంలో మనకి తల, కాళ్ళు, చేతులు, కడుపు ఉంది. ఈ 4 విభాగాలు ఉన్నాయి. అన్ని కూడా కావాలి మనకి. సుగమంగా మనకి ఉండాలి అంటే అన్ని కూడా పని చేయాలి, అన్ని కూడా ఆరోగ్యంగా ఉండాలి. అలాగే ఒక సమాజంలో అందరూ కావాలి. కొంతమంది బుద్ధివంతులు కావాలి, కొంతమంది రక్షకులు చేసే కావాలి, కొంతమంది బిజినెస్, కొంతమంది వీళ్ళందరినీ సపోర్ట్ చేయాలి. ఇది న్యాచురల్గా ఉంది, ఇది అన్ని దేశాల్లోనూ ఉంది. అయితే దీనికి పేరు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అని మనము ఇది ఇచ్చేది. బ్రాహ్మణ అంటే బ్రహ్మన్ జానాతిథి బ్రాహ్మణ, భగవంతుడు జ్ఞానం అంటుంది, అది బ్రాహ్మణ అంటే. ఇప్పుడు ఎంతో మంది నాస్తికులుగా ఉన్నారు, వాళ్ళు ఎలాగ బ్రాహ్మణుని స్వీకరించేది? బ్రాహ్మణ అంటే ఆస్తికుడుగా ఉండాలి మొదలు. మళ్ళీ శమ దమ అన్న ఒక మనస్సు, బుద్ధిని, ఇంద్రియాలను నిగ్రహించే ఒక శక్తి ఉండాలి, అది బ్రాహ్మణుడు అంటే. బ్రాహ్మణుడు అంటే లేదు మేము అంత పతనమై, మేమంతా ఎంతో అలవాట్లు ఉంది, అది బ్రాహ్మణుడు కాదు. అలాగే క్షత్రియుడికి కొంత శౌర్యం ఉండాలి, వాడు ముందు నిలిచి వాడు యుద్ధం చేయాలి, అది క్షత్రియుడు. క్షత్రియుడు శౌర్యం ఉండాలి, వాళ్ళకి గుణాలు ఉన్నాయి. ఇంకా వాడు ఈశ్వర భావ, దానము అంత ఎంతో వాళ్ళకి లక్షణాలు ఉన్నాయి క్షత్రియుడికి. వైశ్యుడు అంటే వాడు ఈ పని చేసేయాలి, వాడు వ్యవసాయము ఇది. సో వీళ్ళు ఈ పని చేస్తూ కొంత గుణాలు ఉన్నాయి, వాళ్ళు పొందాలి వాడు. అది ఈ దానికి మేము ఈ విభాగాలను చెప్పేది, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. కలియుగల చెప్తారు కలవు శూద్ర సంభవ, అందరూ కూడా ఒక శూద్ర స్వభావంలోనే ఉన్నాను అని చెప్తారు. అలాగే కొంతమంది బుద్ధివంతులు అని ఉంటేనో వాళ్ళు కూడా ఇంకొకరిని ఎక్స్‌ప్లాయిట్ చేస్తారు, వాళ్ళు సరైన మార్గదర్శనం ఇవ్వరు వాళ్ళు. ఇంకా కొంతమంది రక్షకులు అని ఉంటేనో వాళ్ళు కూడా ఇంకొక మందికి ఎక్స్‌ప్లాయిట్ చేస్తారు. ఇది ఈ రోజు ఇది పతనం అయింది. ఇది అంటే అందరూ కూడా ఒక వర్ణం అయిపోయాను, ఏకవర్ణయ భవిష్యతి అని చెప్తారు. కలియుగం ఇంకా ముందు పోతూ పోతూ చెప్తారు, ఈ 15,000 సంవత్సరాల తర్వాత, పర్టికులర్ ఇప్పుడు 5,000 సంవత్సరాలు అయింది, ఇప్పుడు ఈ యుగ ధర్మం అయ్యి ఈ ప్రచారం అవుతుంది అని చెప్పారు శాస్త్రంలో. ఈ తర్వాత ఈ ఇంకొక 10,000 సంవత్సరాలు వెనకాలి ఏకవర్ణయ భవిష్యత్. ఏకవర్ణం అంటే అందరూ కూడా అధమమైన ఒక ఇంకా కింద వస్తారు వర్ణం. ఈ బ్రాహ్మణ, క్షత్రియ, వైశ్య అంతా ఇది బుద్ధివంతులు వీళ్ళంతా ఎవరూ లేరు. ఇప్పుడే చూస్తున్నాం ఎవరు లేరు, అలాగా ఇంకా కమ్మి తగ్గుతుంది అని చెప్పారు. సో ఇది ఈ విభాగం ఉంది, ఇది సమాజంలో ఒక కోఆపరేషన్గా ఉండి భగవంతుని సేవ్ చేయాలి, అది ముఖ్యమైనది. ఈ వర్ణాశ్రమ విభాగం ఎలా చేశారు అంటే, ఇది ఒక్కొక్కరు ఒక్కొక్క ఎబిలిటీ ఉంది, ఒక్కొక్కరికి ఒక్కొక్క గుణం ఉంది, ఒక్కొక్క యోగ్యతలు ఉంది. దాని ద్వారా వాళ్ళు భగవంతుని సేవ్ చేయాలి. ఒక బ్రాహ్మణుడు ఒక రకంగా చేసేయచ్చు, క్షత్రుడు ఒక రకంగా, వైశ్యుడు, వీళ్ళు వాళ్ళ ప్రవృత్తి ద్వారా భగవంతుని సేవ్ చేయాలి. అది ఈ వర్ణాశ్రమ విభాగాల్ని ఎయిమ్, ఇది ఉద్దేశము, లక్ష్యం. వర్ణాశ్రమ ఆచరవత పురుషేణ పరాపుమ విష్ణుర్ ఆరాధ్యతే పుంసాం నాణ్యతత్వోష కారణం. ఒకే ఒక ఉద్దేశము, లక్ష్యము ఈ వర్ణాశ్రమ విభాగాన్ని, భగవంతుడిని సంతోషం చేసేది. వాళ్ళ శక్తి ద్వారా వాళ్ళు ఒక పని చేసే ద్వారా భగవంతుని సంతోషం చేసేది. ఎలాగ మనం మందిరంలో, మన రాధా గోవింద మందిరంలో కొంతమంది భగవంతుని పూజ చేస్తారు, కొంతమంది శుభ్రం చేస్తాము, క్లీన్ చేస్తాం, స్వచ్ఛం చేస్తాము, కొంతమంది ఇంకో ప్రచారం చేస్తారు, కొంతమంది ఇంకేమో దానం తీసుకొని వస్తారు. ఇలాగా ఒక్కొక్కరు ఒక్కొక్క పని చేస్తున్నారు. ఒక రకం చూస్తే బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర రకంగా అయితే అందరూ కూడా ఈ శ్రీ రాధా గోవిందులకి సేవ్ చేసేది వాళ్ళ ఉద్దేశం. అలాగే సమాజమే పూరా అలాగా భగవంతుని కేంద్రం చేసుకొని సేవ్ చేయాలి. వెనకాల సమయంలో ఉంటుండే ప్రతి ఒక్క ఊర్లను ముఖ్యమైన ప్రదేశము భగవంతుల మందిరం ఉంటుండే, అంత భవ్య మహల్లో మందిరం అవుతుండే, అరమనే ప్యాలెస్ ఉంటా ఉండే. ఇప్పుడు అదంతా చేంజ్ అయింది. ఇప్పుడు సమాజము కలియుగ ప్రభావం అంతా చేంజ్ అయింది. లేకుంటే ఇది ఉండేది భగవంతుని సేవ్ చేసేదానికి ఈ 4 విభాగాలు ఉన్నాయి. మన పని చేస్తూ భగవంతుని సేవ్ చేసేవుగా ఇది విధి విధానము దీంట్లో ఇదే మోడిఫై అయింది. ఎనీవే భగవంతుడు ఇది చెప్తూ ఈ తర్వాత
నేను ఇవంతా చేస్తున్నాను, నేనే సృష్టి చేశాను, నేనే జనాల్ని ఒక రకంగా వాళ్ళ కర్మానుసారంగా వాళ్ళు విభాగాలు ఉన్నాయి. అయితే నేను నాకు ఇది యావది కర్మము నాకి రాదు నాకు. నేను గుణాతీతుడయ్యి నాకు ఈ ఫలాలు నాకి కర్మ బంధనం లేదు అని స్పష్టంగా ఇక్కడ 14వ శ్లోకంలో చెప్తున్నారు. నమే కర్మాణి లింపంతి నమే కర్మ ఫల స్ప్రియః ఇతి మాం యో అభిజానాతి కర్మభిర్ నా బధ్యతే. సో భగవంతుడు జన్మం గురించి మేము విన్నాము, ఎలా వచ్చారు, ఏమేమి ఆ ఏ కారణంగా వస్తారు భగవంతుడు అని. ఇప్పుడు కర్మం గురించి ఇట్లా భగవంతుడు సృష్టించాడు, ఈ దేవతలు ఉన్నారు, భగవంతుడే సృష్టించాడు వీళ్ళని కూడా, మన మనుషుల్ని సృష్టించాడు. ఇవంతా ఈ కర్మము అనుకుంటాం, లేదు ఇవంతా భగవంతుడికి ఏం కర్మం లేదు ఈ కార్యాల నుంచి. భగవంతుడు ఎప్పుడు కూడా ముక్తుడు, విముక్తుడు. భగవంతుడు అవతరించినప్పుడు కూడా ఇలాగా ఒక గౌరవం ఇస్తుండేవి ఒక కుచేలుడికి. ఇంకొకటి భీష్మ పితామహుల దగ్గర యుద్ధం చేస్తుండేది, ఇంకా గోపాలకుడై వైశ్యధనం పాలించుతుండేది. ఇవంతా చేస్తుంటేనే భగవంతుడికి కర్మబంధనం లేదు భగవంతుడు. తర్వాత ఇక్కడ భగవంతుడు చెప్పేది ఈ కర్మ అకర్మ వికర్మ అనేది మేము స్పష్టంగా అవగమనం చేసుకోవాలి. ఈ కర్మ తత్వము ఏమి, సర్వ సిద్ధాంతం అవగమనం చేసుకోవాలి అని భగవంతుడు చెప్తున్నారు. ఈ కర్మ వికర్మ అకర్మ అనేది ముందు కూడా వింటాము, ప్రతి అధ్యాయంలో వస్తుంది. ఇది సంక్షిప్తంగా చెప్పాలి అంటే పుణ్యకర్మాలు ఒకటి, పాపకర్మాలు ఇంకొకటి. పుణ్యకర్మం అంటే మేము చేసే ఒక మంచి కార్యాల నుంచి మనకి ముందు దీని నుంచి ఒక మంచి ఫలాలు దొరుకుతుంది. మంచి ఫలాలు అంటే ఒక వ్యక్తి స్టూడెంట్గా బాగా చదివితే ముందు ఒక వాళ్ళు మంచి మార్క్స్ దొరికి ఒక మంచి జాబ్ దొరుకుతుంది. అలాగా మేము పుణ్యఫలం నుంచి మనకి మంచి జన్మం దొరకవచ్చు, మంచి సుఖము కావాల్సిండే ఒక ఇంద్రియ వస్తువులు పొందే ఒక ఇది శక్తి దొరకవచ్చు మనకి. సో మనకు ఒక జన్మము, ఒక ధనము, ఒక అందమైన దేహము, ఒక బుద్ధి, ఇవంతా పుణ్యకార్యాలు. ఇంకొక కొంత పాప కార్యాల నుంచి మనకి ఒక ఇది అంత మంచి ఇది కాదు, మంచి కొంచెం మందబుద్ధి, కొంత ఇంక రకరకంగా మనకు దొరకవచ్చు. ఇదంతా మన ఇది నుంచి కర్మ నుంచి దొరికే ఒక స్థితిలు ఇది. ఇదంతా ఇది పర్మనెంట్ కాదు, ఇది తాత్కాలికమే. మనం చేసిన కార్యాల నుంచి కర్మ నుంచి మనకి దొరికే ఇది స్థితిలు. అయితే మేము ఇవంతా మార్చొచ్చు, అది మేము అవగాహన చేసుకున్నాను. ఎవరు కూడా పర్మనెంట్ గా ఇలాగే ఉంటారు వాని కాదు, మన కర్మను మార్చొచ్చు మేము. మేము అది చేయాలి, మనుజన్మంలో దాన్ని మార్చొచ్చు, మన కర్మని మార్చొచ్చు. అది ఇంకొకటి, ఈ పుణ్య పాపం రెండు కూడా ఒక చెడ్డదే. చెడ్డది అంటే ఎలా అంటే పుణ్యం పొందుతేనో మేము ఇంక మళ్ళీ పుట్టి రావాలి, మేము ఈ బందీ గృహంలోనే పుట్టి రావాలి మనం. అయితే మేము భగవంతుని సేవ్ చేస్తూ ఈ పుణ్య పాప రెండు అకౌంట్ని క్లోజ్ చేసి భగవద్ధామకు వెళ్ళిపోవచ్చు. సో అది భగవంతుడు గీతాలో మనకి బోధన చేసేది. ఈ పుణ్యం చేస్తూనే మీరు మళ్ళీ పుట్టాలి అంటే మేము పుట్టొచ్చు, ఒక మంచి ఒక ధనికల దీంట్లో పుట్టొచ్చు, లేకుంటే కొంత అంత ఒక పెద్ద దేశంలో పుట్టొచ్చు, ఇంకా అంత సౌలభ్యాలు ఉన్నాయి. అయితే కూడా అక్కడ కూడా రోగాలు ఉన్నాయి, అక్కడ కూడా దుఃఖాలు ఉన్నాయి. దుఃఖం లేక ఈ జగత్లో ఎక్కడ కూడా లేదు. పైన బ్రహ్మలోకం నుంచి కింద పాతాళలోకం దాకా ఇక్కడ దుఃఖ ప్రదేశాలే ఉండొచ్చు, కొంత ఎక్కువ తక్కువ ఉండొచ్చు, అయితే దుఃఖాలు ఉన్నాయి. దానికి భగవంతుడు ఈ పుణ్య పాపాలు దీంట్లో మీరు చిరుకూడదండి, మీరు ఇవి అకర్మం చేయండి. పుణ్యకర్మము పాపకర్మము, కర్మ వికర్మ. అకర్మ అంటే పని చేస్తాము, అయితే ఆ పనికి ఏమి ఫలాలు లేవు, ఈ భౌతిక ఫలాలు లేవు. భౌతిక ఫలాలు అంటే ఇంకొక దేహం పొందే ఒక ఇదిలే. సో అది ఈ భక్తి కార్యాలు అకర్మ అని చెప్తారు. భగవంతుడు ప్రీత్యర్థం చేసే కార్యాలు. మన స్వార్థానికి మేము పుణ్యమైనా చేయొచ్చు, పాపమైనా చేయొచ్చు, దాన్ని అనుభవించడానికి మేము పుట్టి రావాలి. అయితే మేము భగవంతుని ప్రీత్యర్థం చేసే కార్యాలు అప్పుడు మేము మళ్ళీ ఇంకొక జన్మం తీసేలేము, మేము భగవద్ధామకి వెళ్ళిపోతాం. సో అది వికర్మ, కర్మ వికర్మ అకర్మ. కర్మ అంటే పుణ్యకర్మము, వికర్మ అంటే చెడ్డ కర్మాలు, అకర్మ అంటే భక్తి కార్యాలు. మనకి ఆ కార్యాల నుంచి మనకి ఏమి ఒక ఫలాలు, ఈ భౌతిక ఫలాలు దొరక్క మేము భగవంత ధామకి వెళ్ళిపోతాం. దీని గురించి భగవంతుడు ఇక్కడ చెప్తారు. ఇక్కడ చూపించుండే వికర్మాలు. వికర్మాలు అంటే ఏ కార్యాలు చేయరాదని. ఎలా చేయరాదు అంటే ఈ 4 కార్యాలు, ఇది 4 ధర్మ కాళ్ళని ఇది నాశనం చేసింది. ఒకటి ఇక్కడ చూపిస్తుండే అక్రమ వద్ద స్త్రీ సంభోగం. ఇది ఎక్కువ కామము చేస్తూ అంత కామ స్వభావం పొందితే మనము చెట్లాగా పుట్టవచ్చు అని చెప్తారు. చెట్లుగా ఇది ఒక వైదిక దీని ప్రకారంగా ధర్మ అవిరుద్ధో కామోస్మి భగవంతుడు చెప్తారు 9వ అధ్యాయంలో. నేను ఆ కామం ఏమి ఒక ధర్మ అవిరుద్ధంగా ఉండేది. ధర్మ అవిరుద్ధంగా అంటే ఒక మంచి కుటుంబం పొందేదానికి, మంచి బిడ్డల్ని పొంది వాళ్ళని భక్తులు చేసేది, అది ధర్మ
చేసే ఒక కామ జీవనం. భగవంతుడు చెప్తారు అది నేను అని చెప్తారు. అది లేకు మేము ఒక ఖాళీ ఒక స్వార్థానికి ఒక మేము భోగించేదానికి చేసేది అది పాపాలే అవుతుంది. రకరకాలుగా ఇప్పుడు చూస్తాం మేము. సో ఇది అక్రమ వద్ద స్థితి సంభోగం, ఇది ఒక పాప కార్యాలు. ఇది మనకి ఏం చేసిందంటే ఒక ధర్మం కాళ్ళైన ఒక శుచిత్వంని మేము నాశనం అవుతుంది. శుచిత్వం అనేది ఒక ధర్మ కాడు. అదే దీని నుంచి శుచిత్వం అనేది మన దృష్టి పోతుంది మనకి. సో దానికి ఇది పాపకార్యం అని చెప్తారు. ఇంకొక ముఖ్య పాపకార్యం అని చెప్పేది ఇక మాంసభక్షణ. మాంసభక్షణం అంటే దీని నుంచి దయ అనేది పోతుంది మనకి. దయ అనేది, కరుణ అనేది ఒక ఇంకొక ధర్మంది కాళ్ళు. సో ఇది మేము పోగొట్టుకోవడం నుంచి దీన్ని వదిలేయాలి, ఈ వికర్మాన్ని వదిలేయాలి. మూడోది ఈ ఈ అక్రమ వద్ద సంభోగమైంది, మాంసభక్షణమైంది. శూనం ద్యూతం స్త్రియం చిత్రపాప చతుర్విధ. శూనం అంటే మాంసాహారం, శూనం ద్యూతం అంటే జూజు, గ్యాంబ్లింగ్. దాని నుంచి మన సత్యమైన ఒకటి ధర్మ కాళ్ళలో మేము నాశనం చేస్తాం. దానికి అది కూడా పాపం, అది చేయాలి, అది వికర్మమే. శూనం ద్యూతం స్త్రియం అంటే ఇదే అక్రమ స్త్రీ సంభోగం. మళ్ళీ శూనం స్త్రియం పానం అంటే మద్యము, ఇదంతా అలవాటులు, ఇంటాక్సికేషన్, డ్రగ్స్, స్మోకింగ్. ఇదంతా ఏం చేస్తుందంటే మనకి ఒక తపస్సు చేసే శక్తి పోగొట్టుకుంటాము. ఈ ధర్మంకి ఇంకొక కాళ్ళు అంటే తపస్సు అంట. తపస్సు, ఒక సత్యము, ఒక దయ, ఒక శుచిత్వం అనేది క్లెన్లీనెస్, ట్రూత్ఫుల్నెస్, మర్సీ, ఆస్టెరిటీ, ఈ 4 దీనిపైన ధర్మం నిలిచిందంట. అయితే ఇది ఈ 4 కార్యాలు ఏం చేస్తుంది, దీన్ని బ్రేక్ చేసేదాని నుంచి ఇది పాపకార్యాలని చెప్తాము, ఇది వికర్మం అని చెప్తాము. సో దీన్ని వదిలేయాలి మేము. సో మేము భగవంతుడు ఆశ్రయం పొందితే మనకి ఇవంతా వదిలేసే ఒక శక్తి కూడా దొరుకుతుంది. ఇప్పుడు కాక ఉండొచ్చు, మనకి ఆ శక్తి లేక ఉండొచ్చు, మనకు తెలుసు ఇది చేయరాదు అని, ఉదయం చేస్తుండొచ్చు మేము. అయితే భగవంతుడు ఆశ్రయం పొంది భగవంతుడు కరుణ ద్వారా ఇవంతా మేము అవగాహన చేసుకొని మేము ఫాలో చేయొచ్చు. మేము అకర్మ చేసేవాళ్ళు అంటే భక్తులు నారద మునిలు ఇక్కడ చూపిస్తున్నారు. వీళ్ళు ఏమి కర్మబంధనంలో లేరు. వీళ్ళు ఏ లోకం కన్నా పోవచ్చు, వీళ్ళు ప్రవేశించవచ్చు. వీళ్ళు దేవతాలోకం పోవచ్చు, దానవ లోకం పోవచ్చు, లేకుంటే వైకుంఠ లోకాలకి ప్రవేశించవచ్చు. వీళ్ళు ఫ్రీ స్పేస్ మ్యాన్. వీళ్ళు అంత గొప్ప వ్యక్తి నారద మునులు. వెనకాలి వీళ్ళ జీవనం చెప్తారు నారద ముని. భాగవతంలో వీళ్ళు ఇది చెప్తారు, చరిత్ర చెప్తారు. వీళ్ళు చరిత్ర చెప్తూ వాళ్ళు చెప్తారు, వెనకాలి జన్మంలో నేను ఒక దాసిపుత్రుడై పుట్టాను అని చెప్తారు. వేదవ్యాసులు వీళ్ళు గురువులు, వేదవ్యాసులు గురువులు నారద మునులు. సో ఒక సమయము వేదవ్యాసులకి వీళ్ళు వచ్చి మీట్ చేసినప్పుడు వేదవ్యాసుల్లో అడుగుతారు, మీరు వెనకాల జన్మంలో ఎలాగ మీరు ఇంత నారద ముని అయ్యారు, ఇంత ఒక పరిపూర్ణత పొందారని చెప్పినప్పుడు వాళ్ళు వెనక వ్యత్యాసం చెప్తారు. నేను ఒక దాసిపుత్రుడై ఉంటి, అయితే నేను ఆ జన్మలో చేసే భక్తి నుంచి ఈ రోజు ఇప్పుడు నేను నారద మునిగా పుట్టాను, బ్రహ్మడు పుత్రుడుగా ఇప్పుడు పుట్టారు వీళ్ళు. సో ఈ నారద మునులు వీళ్ళు అంత గొప్ప వ్యక్తి వీళ్ళు. అయితే మనం ఈ టీవీలా, ఇంకొక మ్యాగజైన్లా, ఇంకొక రకరకంగా వీళ్ళు గురించి విని మిస్అండర్స్టాండింగ్ చేసుకున్నాం. లేకుంటే మేము తెలిసింది ఎంత గొప్ప వ్యక్తులు వీళ్ళు నారద మునులు. ఎంతెంతో భక్త ప్రహ్లాదుడు, ధ్రువ మహారాజుడు, వేదవ్యాసులు, అంత ఎంతెంత మహనీయులకి వీళ్ళు గురువులు వీళ్ళు. సో అంత్యంగా ఈ అధ్యాయంలో చెప్పేది ఈ వేద జ్ఞానాన్ని అవగాహన చేసుకునేదానికి, గీత జ్ఞానాన్ని అవగాహన చేసుకునేదానికి మనము ఒక గురు దగ్గర పోవాలి అని చెప్పి భగవంతుడు చెప్తుండేది. తద్విద్ది, తెలుసుకునేదానికి ఈ జ్ఞానంని ఒక గురు దగ్గర పోండి. ఇంకా కొంత శ్లోకాలు ఉన్నాయి, నేను పెట్టలే అది ఇంకా. అదే ముఖ్యంగా ఈ అధ్యాయంలో ముఖ్యమైన విషయం అంటే ఇది ఫస్ట్ గా ఈ భగవద్గీత చరిత్ర భగవంతుడు చెప్పారు, ఒక గురుష్య పరంపర కావాలని. అంతిమంగా కూడా ఈ గురుష్య పరంపరలో ఉండి గురుని స్వీకరించాలి. తద్విద్ది ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన. ఈ గురు ఆచార్యుడు అంటే, గురు అంటే ఒక మీనింగ్ హెవీ అంటే చాలా భారమైనది. అంటే భారమైనది అంటే జ్ఞానం ఇచ్చి, మనం ఇప్పుడు లైట్ వెయిట్ జ్ఞానం లేదు, మనకు అజ్ఞానం ఉంది. గురువు అంటే చాలా ఎక్కువ జ్ఞానం పొందారు. ఎక్కువ జ్ఞానం అంటే ఆధ్యాత్మిక జ్ఞానం, భౌతిక జ్ఞానం కాదు, ఆధ్యాత్మిక జ్ఞానం. వాళ్ళు తత్వదర్శీలు అంటే వాళ్ళకి కనిపిస్తా ఉంది వాళ్ళకి. మనకి ఇప్పుడు ఇది ఒక నమ్మకం, ఆత్మ ఉందా, పరమాత్మ ఉన్నారా, ఈ భగవంతుడు ఉన్నారా, ఇలా సంశయం మనకి. అయితే గురువు ఆచార్యులు అంటే వాళ్ళు తత్వదర్శీలు అంటే వాళ్ళకి కనిపిస్తుంది, వాళ్ళకి సాక్షాత్కారం ఉంది, అనుభూతి ఉంది వాళ్ళకి. సో మన వ్యవస్థాపక ఆచార్యులు, మన సంస్థకి శ్రీల ప్రభుపాదులు వాళ్ళు అంత అనుభూతి పొందే వ్యక్తి. సో వాళ్ళు ఇచ్చినట్ల మన సంస్థల నిర్దేశంగా మేము చేసుకొని పోతున్నాము. వాళ్ళు
50 ఏండ్లు 1977లో వాళ్ళ తిరోభావం అయింది. అయితే ఆచార్యులు ఎలా మన సంస్థలో ఒక నియమం ఇచ్చారు, ఎలాగా మేము చేసుకొని పోవాలని. వాళ్ళ శిష్యులు వాళ్ళు ఉన్నారు కొంతమంది, వాళ్ళు దీక్షా గురువులు ఉన్నారు, ఇంకా ఎంతో మంది శిక్షా గురువులు ఉన్నారు, రకరకాల గురువులు ఉన్నారు. అయితే గురువు అంటే వీళ్ళు మనకు భగవంతుడికి జ్ఞానం ఇస్తారు, జ్ఞానం ఇచ్చి వాళ్ళు భగవద్ధామకి తీసుకొని పోతారు మనకు. సో భగవంతుడు ఇక్కడ చెప్తుండేది, ఆ గురువుకి మేము సేవ్ చేస్తూ వాళ్ళకి పరిప్రశ్నలు వేయాలి. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్న సేవయ ఉపదేశతి తే జ్ఞానం జ్ఞానిన తత్వర్షిణ. భగవంతుడే అవతరించినప్పుడు, ఒక కృష్ణుడిగా అవతరించినప్పుడు, శ్రీ రామచంద్రుడిగా అవతరించినప్పుడు ఒక గురువుని స్వీకరించారు. భగవంతుడికి గురువు అవసరం లేదు, భగవంతుడికి అన్ని జ్ఞానం ఉంది. అయితే కూడా మాకు చూపించేది ఒక గురువు కావాలి అని. ఈ రోజు కూడా ఉంది, స్కూల్ కాలేజీలో మేము పోయి ఒక శిక్షకుల నుంచి వింటున్నాం. అయితే పర్టికులర్లీ వేద జ్ఞానము అవగం చేసుకోవాలి, భగవంతుడి జ్ఞానం తెలియాలి, మనకి ధర్మం ఏమి తెలియాలి అంటే గురువు మనకి కావాలి. మనం లేదు నేను సొంతంగా అవగం చేసుకుంటాను అంటే అది కాదు. అంటే అది ఈ జ్ఞానం అనేది ఇది డిసెండింగ్ నాలెడ్జ్. 2 రకంగా నాలెడ్జ్ ఉందంట, అసెండింగ్ డిసెండింగ్. అసెండింగ్ అంటే ఆరోహ పంత, ఇంకొకటి డిసెండింగ్ నాలెడ్జ్. ఈ విషయాలు, ఈ దివ్య ఆధ్యాత్మిక విషయాలు పర్టికులర్లీ మనకి అవగాహన సంపూర్ణంగా కాదు. మేము చీముల రకగా చీములకి ఎంత తెలుస్తుంది, అలాగే ఈ సంపూర్ణ భగవంతుడు, ఈ ప్రకృతి, ఈ ఎంత తెలిచాలి అంటే మేము ఇది బహునాం జన్మనాం అంటే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వం ఇది సమహాత్మ సుదూర్లభ. భగవంతుడు చెప్తాడు, ముందు వింటాము. ఎంతో జన్మల తర్వాత ఒక వ్యక్తి బుద్ధివంతుడు అవుతాడు, జ్ఞాని అవుతాడు. అప్పుడు తెలుస్తుందంటే శ్రీకృష్ణుడే అన్ని సర్వస్వం. అది ఎంతో జన్మలు కావాలి. అలాగా లేకుంటే ఒక గురు పరంపరలో వచ్చే గురువు ద్వారా మనము త్వరనే దాన్ని మేము పాలించుతూ ఈ జ్ఞానులు కావచ్చు. లేకుంటే ఇది జనరల్ ప్రాసెస్, మేము స్వతంత్రంగా మేము తెలుసుకోవాలి అంటే ఎంతో జన్మాలు అవుతుంది అని భగవంతుడు చెప్తారు. సో ఒక సమయం మన ఆచార్య శ్రీల ప్రభుపాదులో ఎక్కడో వాళ్ళు ప్రవచనం ఇచ్చేటప్పుడు, ఇప్పుడు కాదు వాళ్ళు ఉన్నప్పుడు, వాళ్ళు 50-60 years వెనకాలి ఎవరో స్టూడెంట్ వాళ్ళు లేచి మీరు భగవంతుడు చూసారా అని అడిగారు. సో శుద్ధ భక్తులు అయిన వాళ్ళు వాటికి ప్రతి క్షణం చూస్తున్నారు. ఫస్ట్ ఆచార్యులు అవాయిడ్ చేశారు చెప్పేదానికి, సమాధానం ఇచ్చేదానికి. అయితే ఆ వ్యక్తి చాలా ఫోర్స్ చేసినప్పుడు మీరు నన్ను నమ్ముతారా అని చెప్పినప్పుడు వాళ్ళు నమ్ముతాను అని చెప్పినప్పుడు వాళ్ళు చెప్పారు ఆచార్యులు. సో ఈ శ్రీల ప్రభుపాదుల ఆచార్యుల వాళ్ళు నిజమైన ఆచార్యులైన వాళ్ళు భగవంతుని ప్రతి క్షణం చూస్తారు. వాళ్ళకి థియరీ కాదు, మనకి ఈ రోజు మనకి థియరీ కొంత ఇప్పుడు చేస్తుండే ద్వారా కొంత నమ్మకం ఎక్కువ అవుతుంది. మనకి భక్తిలా 9 స్థాయిలు ఉన్నాయి. శ్రద్ధ, సాధు సంఘ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి అని 9 స్టేజెస్ ఉన్నాయి. ఈ 9వ స్టేజ్లో భగవంతుడు కనుపుతారు ప్రేమ, ప్రేమ. సో శుద్ధ భక్తులు ఆచార్యులు ఆ స్థాయిలో ఉన్నారు. మనము ఈరోజు కొంత శ్రద్ధ ఉంది, దాని తర్వాత మేము సాధు సంఘం చేస్తున్నాము, దాని తర్వాత భజన క్రియ ఈ నియమం పాటిస్తున్నాము, దాని తర్వాత మన అనర్థాలు కమ్మి అవుతుంది. ఇలా మేము కింద స్టేజ్లో ఉన్నాం. సో ఇది ఆచార్యులు అయిన వాళ్ళు ఆ హైయెస్ట్ స్టేజ్లో ఉన్నారు శుద్ధ భక్తులు. ఓకే, ఈరోజు ఇదే అయింది. అత్యంత పాపకర్మలను ఆచరించేవాడు సైతము ఈ దివ్యమైన భగవద్ జ్ఞానమును ఆశ్రయించిన దుఃఖలతో కూడిన ఈ భవసాగరమును అతడు దాటి చేయగలడు. సో ఆల్మోస్ట్ స్టిల్ 1 hour అయింది. హరే కృష్ణ. ఇది హరే కృష్ణ గాయత్రి మాతాజీ స్ప్లిట్ చేయాలా లేకుంటే కంటిన్యూ చేద్దామా? మీ ఇష్టం ప్రభు. ఎంతమంది భక్తులు ఉన్నారు నాకు ఇక్కడ కనిపిస్తలే, ఒక నిమిషం. 296. 296 అంటే బెటర్ మేము డివైడ్ అవుతాం మాతాజీ. డివైడ్ చేస్తాను బెటర్. అది ఇంతమంది ఉన్నప్పుడు కష్టం. లక్ష్మీపాలిక మాతాజీ ఎవరైనా ఉన్నారా? లేదు కదా, లేదనుకుంటా. నేను సర్చ్ చేస్తాను ప్రభు, ఒక్క నిమిషం. నేను 2 రూమ్ డివైడ్ చేస్తున్నాను మాతాజీ, ఉంటే చెప్పండి. మీరేమి ఫస్ట్ రూమ్ పోతారా? మీరు చూడండి. ప్రభు లక్ష్మీ మాతాజీ ఉన్నారు. ఒక వాళ్ళు డివైడ్ అవ్వచ్చు కదా. మాతాజీ హరే కృష్ణ. లక్ష్మీ మాతాజీ అన్మ్యూట్ చేసుకోండి. లక్ష్మీ మాతాజీ హరే కృష్ణ. లక్ష్మీపాలిక మాతాజీ ఎస్ ప్రభు ఉన్నారు, అన్మ్యూట్ ఉన్నారా? ఆ ప్రభుజీ మాతాజీ ఉంటే వాళ్ళు ఇంకొక రూమ్ ఉంది, వాళ్ళు 3 డివైడ్ చేయొచ్చు. మాతాజీ అన్మ్యూట్ చేసుకోండి.
ఒక్క నిమిషం ప్రభు, నేను చూస్తున్నాను, మళ్ళీ కనిపించట్లేదు నాకు మాతాజీ. ఎస్ ఉన్నారు. మాతాజీ అన్మ్యూట్ చేసుకోండి. లక్ష్మీ మాతాజీ. హరే కృష్ణ. అన్మ్యూట్ చేసుకోలేకపోతున్నాను ప్రభు. మేబీ ఓకే, మేము 2 రూమ్ కంటిన్యూ చేద్దాం మాతాజీ. ఎస్ ప్రభు, నేను చూస్తాను. ఒకవేళ మధ్యలో అన్మ్యూట్ అయితే నేను మీరు ఎవరు రూమ్ పోయారు? ఇప్పుడు ఫస్ట్ రూమ్ లో ఉన్నారా మీరు? నాకేది రాలేదు ప్రభు ఇంకా నోటిఫికేషన్. లేదు ఇప్పుడు తిరిగి ఓపెన్ చేస్తున్నాను. 1 ప్రభు 1 లో ఉన్నారా? నేను 2కి. ఓకే మాతాజీ. హరే కృష్ణ కృష్ణ హరే హరే రామ హరే రామ. హరే కృష్ణ అందరు భక్తులకి. వెంకట్ గారు మీరు అన్మ్యూట్ చేసుకోండి. వెంకట్ గారు ఒక నిమిషము. వెంకట్ గారు అన్మ్యూట్ చేసుకోండి. వెంకట్ గారు. హరే కృష్ణ స్వామీజీ. హరే కృష్ణ. అంటే నేను నెట్ లో కూడా ఎక్కడ చదవలేదు, కాకపోతే గుడికి కొన్నిసార్లు గుడికి వెళ్తే అక్కడ పంతులు గారు చెప్పేవారు బుద్ధుడు కూడా విష్ణుమూర్తి యొక్క రూపమే. అవును అవును, అది నిజమేనా? అవును. ఈ భాగవతంలో మేము రోజు వింటున్నాము. 3వ అధ్యాయం ఇప్పుడు క్లాస్ మంది దాంట్లో కూడా చెప్పారు బుద్ధుడు భగవంతుడు అవుతారు అని. బుద్ధో నామ్న అంజనా సూత కిక్కటేషు భవిష్యత్ అని ఈ భాగవతంలో చెప్పారు. బుద్ధ వాళ్ళ పేరు కూడా చెప్పారు. కిక్కట అంటే గయా ప్రాంత్యము. వాళ్ళు అంజన వాళ్ళ తల్లి పేరు చెప్పారు. బుద్ధుడు అది బుద్ధుడు వాళ్ళు వేరేదే వాళ్ళు చెప్పారు. వాళ్ళు వేదాలు ఏం చెప్తుందో ఇలాగ భగవంతుడిని ఆరాధన చేయాలి, విష్ణు పూజ చేయాలి వాళ్ళు చెప్పలే. వాళ్ళు నిందసి అంటే నిందన చేశారు ఈ యజ్ఞ విధాలని, ఈ వేదాలు చెప్పేది. ఎలాంటే ఆ సమయానికి ఎంత దుర్వినియోగం అయింది అంటే వాళ్ళు ఆ ఎమర్జెన్సీ మెజర్ గా వాళ్ళు ఎమర్జెన్సీ అంటే భగవంతుడు కలియుగంలో అయ్యేది తెలుసు. భగవంతుడు ఇలాగా ఒక వేదాల్లో ఉంది, మీరు ప్రాణిని ఒక జంతువుల్ని మీరు హత్య చేసి మీరు మాంసం తినాలి అంటే ఒక అమావాస్యకి ఒక కాలభైరవమో లేకుంటే కాళీకి మీరు అర్పించి తినాలి ఒక విధి నియమాలు ఉన్నాయి. అది వేదాలు ఇచ్చారు. మార్కండేయ పురాణ అలాగే తామసిక పురాణాలు ఇచ్చారు. అయితే జనాలు ఎంత వాళ్ళని దుర్వినియోగం చేసుకున్నారు అంటే అది ఒక దేవాలయాలే ఒక గుడిలే ఒక ఇది స్లాటర్ హౌసెస్ అయిపోయాయి. సో భగవంతుడు దాన్ని స్టాప్ చేసేదానికి అలాగా నాకు ఈ వేదాలని నేను నమ్మేలే, వేదాలను రిజెక్ట్ చేశారు యాక్చువల్లీ బుద్ధుడు. తన ఒక శక్తి ఇచ్చి ప్రభావం ఇచ్చి అంతమంది వాళ్ళు బుద్ధాన్ని ఫాలో చేసి అహింసో పరమో ధర్మ అని వాళ్ళు ఫాలో చేశారు, బోధించారు. అహింస మొదటిగా మేము హింస చేయరాదు, మనకి ఎవరైనా ఒక ఇది ఖడ్గం తెస్తే మనకి నొప్పి అవుతుంది, మీరు ఎలాగ వేరే వాళ్ళు చేయవచ్చు, ఇలాగా వాళ్ళు సింపుల్ మారల్ ప్రిన్సిపల్స్ వాళ్ళు బోధించారు వాళ్ళు. అయితే ఇదే ఈ రోజు చూస్తే బుద్ధిస్ట్ వాళ్ళ లీడరే ఉన్నారు, వాళ్ళ పేరు మీకు తెలుసు, బుద్ధిస్ట్ చీఫ్. వాళ్ళు కూడా ఈ రోజు మాంసం తింటున్నారు. ఇలాగా కలియుగ ప్రభావం అంతా కూడా ఇలాగా అది ఏమిటికి ఉద్దేశంగా స్టార్ట్ అవుతుంది. ఎండా చూస్తే ఇంకొకటి అది లేకుంటే బుద్ధ భగవంతుడే విష్ణునే. థ్యాంక్ యూ స్వామి. హరే కృష్ణ. వెంకట్ గారు హరే కృష్ణ. రాకేష్ గారు అన్మ్యూట్ చేసుకోండి. రాకేష్ గారు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ప్రభు ఇప్పుడు మనకు కలియుగం ఉంది కదా, ఇప్పుడు మనం 5,000 సంవత్సరాలు అయింది అంటున్నాం కదా, ఇంకా 4,00,000 సంవత్సరాలు ఉందా ప్రభు ఇది? ఎస్ ప్రభుజీ, 4,27,27,000 ఆల్మోస్ట్ 27,000 సంవత్సరాలు ఇంకా ఉంది మనకు. ఇంకా ఉంది. దాని తర్వాత మళ్ళీ సత్యయుగం వస్తుందా? మళ్ళీ సత్యయుగం స్టార్ట్ అవుతుంది. అవును. ఓకే, అంటే ఈ మానవులు ఇంకా కంటిన్యూ అవుతూనే ఉంటారు. ఇంకా మానవులు ఉంటారు. భగవంతుడి సృష్టి అనేది ఇది ఒక టైం భగవంతుడు ఫిక్స్ చేస్తాడు. చెప్తారు మన ఇవి ఆటం బాంబ్స్ ఏముంది, ఇది ఒక రకంగా బ్రహ్మాస్త్ర రకాగా అయితే ఈ సంపూర్ణ లోకాన్ని నాశనం చేసే కాదు అని చెప్తారు.
ఒక నగరము, ఒక ఇది చేయొచ్చు. అది అంత పవర్ఫుల్ కాదు. వెనకాల సమయంలో బ్రహ్మాస్త్రం అనేది ఉంది, అది చాలా పవర్ఫుల్, ఒక లోకంనే అది నాశనం చేయొచ్చు. అయితే ఇప్పుడు ఎవరికి అంత ఇది లేదు. మనకు అనిపిస్తుంది ఇది నిజంగా ఇది ఉంటుందా అంత సమయం, అంతవరకు ఇక్కడ ఎవరైనా జీవించక అవుతుందా అనుకుంటుంది. లేదు, అవుతుంది, అవుతుంది. భగవంతుడు కంట్రోల్లో ఉంది. ప్రభుజీ, మనం ఉద్యోగాలు చేస్తాం కదా ప్రభుజీ, జాబ్స్ కూడా, ఇది కూడా కర్మలు బట్టే ఉద్యోగాలు చేస్తామా లేకుంటే ఇంకా ఎట్లా ఉంటది ప్రభుజీ అది? ఇప్పుడు నేను పోలీస్ కానిస్టేబుల్ ప్రభుజీ, అంటే ఏమన్నా నేను కర్మలు చేసిన దాంతో జాబ్ వచ్చిందా లేకుంటే ఎట్లుంటది అంటారు మీరు? ఆ కర్మ అంటే మన కర్మ నుంచినే మనకి ఎంత ఒక దొరికే ఒక శక్తి, ఒక కెపాసిటీ, జాబ్ కింద ఒకటి ఏం దొరుకుతుంది కర్మ నుంచినే. అవుతే మనకి కొంత ఇండిపెండెన్స్ ఉంటుంది, స్వతంత్రం ఉంటుంది. ఈ జాబ్ చేసేదో ఇంకొక జాబ్ చేసేదో అని కొంత స్వతంత్రం ఉంటుంది. అయితే దాన్ని చేస్తూ మీకు ఎంత సుఖం దొరకాలి, దుఃఖం దొరకాలి అనేది నిర్ణయం ఉంటుంది. మీకు ఎంత డబ్బులు రావాలి, మీ డబ్బు ఎక్కువగా పొందుతేనో ఎంత మీ దగ్గర ఉంటుంది, కొంతప్పుడు కొంత ఎక్కువగా మేము సంపాదన ఉండొచ్చు. అయితే అది ఎలాగో అది అది పోతుంది. అది ఆ భోగించే ఒక ఇది ఏం చెప్తారు, ఒక ఇంత ధనము ఇంత ఇది అవంతా ఫిక్స్ అంట. ఏది కొంతమంది మీరు పోలీస్ గా మీరు పని చేయొచ్చు, ఇంకొంతమంది ఇంకొక రకంగా పని చేయొచ్చు, వాళ్ళకి ఇంతే దొరకాలి అని అదొక ఫిక్స్ ఉంటుంది జనరలీ. ఇది ఈ సుఖము, ఈ భౌతిక సుఖము, దైహిక సుఖం అనేది అది ఫిక్స్ ఉంటుంది నేను చెప్తా. కొంత మనకి ఇండిపెండెన్స్ ఉంది, ఈ జాబ్ చేయాలా ఆ జాబ్ చేయాలా అని. అయితే ఇది ఈ చాతుర్వర్ణ ప్రకారంగా మేము మన టెండెన్సీ, మన ఈ గుణ ప్రకారం మేము పని చేస్తే మనకి ఒక జాబ్ సాటిస్ఫాక్షన్ ఉంటుంది. వెనకాల గురుకులంలో గురువు నిర్ధారిస్తుంటారు, వీళ్ళు బ్రాహ్మణుడు పని చేసే బెస్ట్, వీళ్ళు క్షత్రియుడు పని, అలాగా ఉంటుంది అది. సో మేము ఎలాగో ఇప్పుడు మేము చేసే పనిని దానికి మేము ఏమో ఎలాగో మీరు చెప్పినట్లు దొరికింది మనకి, దీనికి ఏం ఫిట్ అవుతుంది అలాగే మేము చేసుకొని పోవాలి అని. లేకపోతే చెప్తారు ఒక ప్రొఫెషన్ వదిలేసి ఇంకొకటి మంచి ఉండొచ్చు అని తీసుకునేది కాదు అని చెప్తారు. ఎక్కడుంటేనో మన కర్మాలు మన దగ్గర ఉంది, మనము దాన్ని సహించుకొని మేము పోవాలి, దాన్ని కంటిన్యూ చేసుకొని పోవాలి. ఇంకోటి ప్రభుజీ, ఇప్పుడు కర్మ ఉంది కదా, ఇప్పుడు మనం దోమలని చీమలని, ఇప్పుడు మనం పాముని మనం కరవడానికి వచ్చినప్పుడు దాన్ని ఇప్పుడు మనం రక్షించుకోవడానికి అది ఇంకొకటి ఆత్మరక్షణ కోసం మీరు చంపేది, అది ఇంకొకటి. అది తొందరగా రాదు. ఇన్ఫాక్ట్ భాగవతంలో ఏం చెప్తారంటే, అది పాము, ఈ విషపాము గురించి ఒక ఇది ఉంది, ఒక ఇదే ఉంది, దాన్ని మీరు హత్య చేస్తే అది పాపం లేదు అని ఒక ఇది ఉంది. అదే ఒకటి వీళ్ళు చెప్తారు. ఎవరు చెప్తారో ప్రహ్లాదుడేమో చెప్పేది, నాకు ఎగ్జాక్ట్ నాకు వస్తాలే. అది వృశ్చిక సాధురపి మోదేత వృశ్చిక సర్పాతి అని చెప్తారు. ఒక సాధు పురుషుడు కూడా ఆనందిస్తాడంట ఎప్పుడైనా ఒక వృశ్చిక అంటే చేడు, స్కార్పియన్ అథవా ఒక పాముని చంపితే. యాక్చువల్లీ సాధు అంటే వాళ్ళందరికీ వాళ్ళ అనుగ్రహం, వాళ్ళు ఒక సాధు స్వభావం అంటే వాళ్ళు మృదు స్వభావం. వాళ్ళు సాధు అంటే డ్రెస్ చేసేది కాదు. సాధు అంటే తితిక్షవ కారుణిక సుహృద సర్వదేవిన అజాత శత్రువ శాంత సాధవ సాధుభూషణ అని చెప్తారు. వాళ్ళకి గుణాలు ఉన్నాయి, ఎట్లాగా బ్రాహ్మణుడికి గుణాలు ఉన్నాయి, క్షత్రియ గుణాలు, అక్కడ సాధుకి కొంత గుణాలు ఉన్నాయి. ఆ వ్యక్తిని కూడా అంత ఒక దివ్య గుణం పొందే సాధువుని కూడా మోదేత అంటే సంతోషం పడతారంట. ఎప్పుడ ఒక వృశ్చిక సర్పహత్య, ఒక సర్పము లేకపోతే ఒక వృశ్చిక దాన్ని చంపినప్పుడు అని చెప్తారు. సో అది భాగవతంలో చెప్పారు ఆ స్టేట్మెంట్ చూడండి. సో అలాగా ఇది భక్త ప్రహ్లాదుడు చెప్పేది, నరసింహదేవునికి ఉద్దేశించి చెప్పేది, నా తండ్రి ఒక సర్ప వృశ్చిక తర ఒక వ్యక్తి, సో నువ్వు చంపావు అంటే అది అందరికి బాగా సంతోషమే అని చెప్తారు. వాళ్ళ తండ్రికి ఈ సర్పంకి ఒక కంపారిజన్ చేస్తూ చెప్తారు. ఎస్ ప్రభుజీ. ఇంకొకటి ప్రభుజీ, ఇప్పుడు మనము కాళికాదేవికి, దుర్గామాతకి, మాంకాళి మాతకి మనము కోడిలని మేకలని కట్ చేస్తాం కదా, దానికి ఎట్లా అంటారు ప్రభుజీ? అది వేదాల ప్రకారంగా చూస్తే అది అమావాస్యకి ఒక రోజు చేయాలి. అది నిజంగా వేదాల్లో ఉంది, ఇది శాంక్షన్ ఉంది. అంటే అది కూడా ఏం పాపం కాదా ప్రభుజీ? పాపం అంటే పాపం ఉంది దాంట్లో. అయితే ఈ దేవి ముందు మీరు చేసేదాని నుంచి మీ కోడి ఉంది, ఇంకొకటి ఉంది, దానికి ఇమ్మీడియట్ దానికి ఒక మనుజన్ దొరుకుతుంది అని చెప్తారు. అంటే ఇది కాళీదేవి ముందు, ఇది మీరు కాలభైరవం ముందు మీరు బలి అర్పించుతున్నారు. అది ఇంకొకటి ఆ మాంసం అంటే మాంసహ కాదతిథి మాంసం. ఈ రోజు నేను నిన్ను చంపి నేను తింటున్నాను, మరి ఇంకొక జన్మంలో మీకు అవకాశం ఉంటుంది అన్ని మీరు హత్య చేసి తినేదానికి. ఈ మాంసం అంటే అర్థమే అది.
సో ఈ మంత్రము అవగాహన ఈ చెప్తా ఇది బలి మేము ఇచ్చేటప్పుడు ఈ కొంత మంత్రాలు చెప్తే ఇది మీనింగ్ ఉంది దీనికి. సో వేదాల్లో ఎలాగ ఇచ్చారు అంటే ఇది చేస్తూ చేస్తూ ఒక వ్యక్తికి ఒక రోజు అయ్యో నేను ఇంత పెద్ద ఒక ఇచ్చేస్తున్నాను కదా పాపం కదా ఇది వదిలేయాలని వదిలేస్తారు. అలాగా దీన్ని ఒక ఒక మాసానికి చేయండి, అమావాస్య రోజు చేయండి అని ఒక విధి నియమం ఇచ్చారు. అయితే కలియుగ ప్రభావంలో ఇదంతా వదిలేసి రోజు చేసే స్టార్ట్ చేశాము. దానికి భగవంతుడు బుద్ధుడిగా అవతరించింది. బుద్ధుడు అవతరించే ఉద్దేశమే ఇది. ఈ వేదాలు ఒక రీతి ఇచ్చారు, అయితే మనుజులు ఒక రీతి దాన్ని మిస్ఇంటర్ప్రిట్ చేశారు అని వాళ్ళు అవతారం ఇచ్చింది. బుద్ధుడు అవతరించేసి వాళ్ళు చెప్పారు నాకు ఈ వేదాలని నమ్మేలే, నేను వేదాలు వద్దు నాకు అని వాళ్ళు ఎలాంటే వేదాలు చెప్తే వీళ్ళు అక్కడ ఇక్కడ చెప్పారు, ఇలాగ అక్కడ చెప్పారు. ఇప్పుడు కూడా చాలా మంది చెప్తారు ఇది ఇక్కడ వీళ్ళు తిన్నారు వాళ్ళు తిన్నారు మేము తినొచ్చు అని. మనకి మన ఇంద్రియ అర్థం కోసం మేము ఈ వేదాల అలా ఇక్కడ చెప్పారు అక్కడ చెప్పారని చెప్తాం. లేదు, ఇది పాపమే, ఇది ఎంత కూడా ఇది పాపమే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. గురుజీ ఇంకోటి శూద్రులు అంటే ఎవరు గురుజీ? శూద్ర అంటే మనము ఈ ఒక కర్మలు అంటే ఇంకా బ్రాహ్మణ క్షత్రియ వైశ్య అని ఎవరు బుద్ధివంతులు ఉంటారో ఒక రక్షణ చేస్తుంటారో ఇంకొకరు వీళ్ళకి సహాయం చేసేది మన దైహిక ఇది నుంచి. ఈ బ్రాహ్మణుడికి కూడా సహాయం కావాలి, క్షత్రియుడు కూడా సహాయం కావాలి. వీళ్ళందరూ స్వతంత్రంగా వీళ్ళు పని చేస్తుంటారు. బ్రాహ్మణుడు అంటే మార్గదర్శనం ఇస్తుంటారు, క్షత్రియుడు అంటే ఒక రాజ్యం రక్షణ చేస్తుంటారు, అంటే వైశ్యుడు అంటే ఒక వ్యవసాయం. ఇది వీళ్ళు కింద మంది కావాలి, లేకుంటే ఇలాగా ఎవరు పని చేసేవాళ్ళు ఎవరు, అందరూ కూడా ఒకరికి ఆజ్ఞలు ఇస్తుంటే పని చేసేవాళ్ళు ఎవరు, ఎవరైనా పని చేసేవాళ్ళు ఉంటేనే అది పని అవ్వేది. సో శూద్ర అంటే ఈ అంత వ్యక్తులకి వాళ్ళు సహాయం చేస్తారు, హెల్ప్ చేస్తారు, అది శూద్ర. ఇలాగ ఒక దేహంలో కాళ్ళు చేతులు తల ఉంది, కాళ్ళు లేకుండా మన ఎక్కడ నిల్చుకునేది మేము, తల ఉండొచ్చు, కడుపు ఉండొచ్చు, చేతులు ఉండొచ్చు. సో అలాగా ఈ శూద్ర అంటే కాళ్ళు అని రెఫరెన్స్. అన్ని కూడా కావాలి మనకి, ఇది వద్దు ఇది కావాలి అని అన్ని అందరూ కూడా సమాజంలో చేస్తున్నారు, ఒక్కొక్క పని చేస్తున్నారు. సో ఇది ఆమెకు ఆ గుణాలు పొందాలి. బ్రాహ్మణుడైనవాడు మనస్సు ఇందరిని నిగ్రహించాలి, క్షత్రియుడైన వాడు వాళ్ళకి ఒక గుణాలు ఉన్నాయి, వాళ్ళకి కొంత బ్రాహ్మణుల తరగా లేదు, కొంత తక్కువ వాళ్ళు గుణాలు, వాళ్ళు కొంచెం అబద్ధం చెప్పొచ్చు, వాళ్ళు కొంచెం డిప్లొమసీ ఉంది వాళ్ళకి, వాళ్ళు అంతా సత్యమే చెప్పేది అనేది కాదు. బ్రాహ్మణుడు సత్యమే చెప్పాలి, క్షత్రియుడికి అది అలౌడ్, వైశ్యుడికి కూడా వాడు కొంచెం అసత్యం చెప్పొచ్చు. బిజినెస్ చేసేదానికి వాళ్ళు చెప్పాల్సి పడుతుంది, అయితే దాన్ని చాలా వాళ్ళు ఎక్స్ప్లాయిట్ చేయరాదు, దానికి కూడా లిమిట్ ఉంది. సో ఇలాగా వాళ్ళకి గుణాలు కొంత డిఫరెన్స్ ఉంది, బ్రాహ్మణ క్షత్రియ వైశ్య అలాగే. ఓకే ప్రభుజీ, మళ్ళీ తర్వాత హరే కృష్ణ. హరే కృష్ణ. గీతం గారు మీరు అన్మ్యూట్ చేసుకోండి. గీతం గారు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ, చెప్పండి మాతాజీ. ఈ వేదాలు అనేవి ఎందుకు పురుషులు మాత్రమే నేర్చుకుంటారు గురుజీ, స్త్రీలకి అర్హత లేదంటారా? కాదు, వెనకాలి సమయంలో ఎలాగుంటుండే అంటే చిన్న బిడ్డలుగా ఉన్నప్పుడు బ్రహ్మచారిలుగా వాళ్ళు పోతుండ్రి, గురువు దగ్గర పోతుండ్రి. మళ్ళీ తర్వాత వెనకాలి వైదిక సమయ కాలంలో చెప్పాలి అంటే అమ్మాయిలకు అబ్బాయిలు కూడా చిన్న వయసులోనే వాళ్ళకి పెళ్లి కూడా అవుతుండే. అది ఆమెకు ఎట్లాగా పురుషులు అవుతులు పని చేస్తుండ్రి, అలాగా అమ్మాయిలు లోగా పని చేస్తుంటారు. ఇప్పుడు అందరూ అవుతులు పని చేస్తే ఆ ఇంట్లోకి ఎవరు చూసుకుంటారు? అది చాలా మంచి సిస్టమ్ యాక్చువల్లీ. ఇప్పుడు ఇమీడియట్ గా చేంజ్ కాదు ఇప్పుడు. అయితే ఆ సిస్టమ్ ఎలాగుండంటే పని ఉంది, ఎవరికి పని లేదు అని కాదు. అయితే ఒక మొగ దేహంలో ఉన్నప్పుడు ఆత్మకి ఇద్దరు కూడా ఆత్మనే, ఎవరు కూడా డిఫరెన్స్ లే. ఒకరు మొగ దేహంలో పుట్టారు, ఒకరు ఆడ దేహంలో పుట్టారు, అంతే. ఇది మన డ్రెస్ అంతే. అయితే ఆ రకంగా ఈ భౌతిక గుణాల ప్రభావంగా ఈ మనిషి ఒక మగవాడైనడు వాళ్ళు ఇండిపెండెంట్ స్వతంత్రంగా ఎక్కడ కూడా పోవచ్చు, ఎవరు కూడా వాళ్ళని ఏమి చేసే కాదు. అయితే అమ్మాయిని అలాగా కాదు, డిఫికల్ట్. దానికి వాళ్ళు ఇంట్లో పని చేస్తుంటారు, వాళ్ళు బిడ్డల్ని చూసుకుంటుండ్రి, సంసారం వాళ్ళు చేస్తుంటారు. ఇప్పుడు కలియుగంలో చేంజ్ అయింది, పని చేయాలి, డబ్బులు కావాలంటే ఒక ఫ్యామిలీ మెయింటెనెన్స్ కావాలంటే ఇద్దరు కూడా పని చేయాలి. ఇప్పుడు చేంజెస్ అయింది. లేకుంటే ఇది మంచి సిస్టమ్. ఇది పురుషులు అవుతూ పని చేస్తూ ఉంటారు, అమ్మాయిలు లోగా పని చేస్తుంటారు. పని ఉంది, చాలా పని ఉంది ఇంట్లో. వాళ్ళే బిడ్డలు చూసుకునేది, వాళ్ళు సరి అయిన మార్గదర్శనం ఇవ్వాలంటే ఎంత అది రెస్పాన్సిబిలిటీ. అది ఇలాగా వైదిక కాలంలో పురుషులు అయిన వీళ్ళు పోయి బ్రహ్మచారిగా వాళ్ళు గురువు దగ్గర వింటుండ్రి. వాళ్ళంతా చదివి తర్వాత వాళ్ళ భార్యకి వాళ్ళే గురువు అవుతుండ్రి.
గురువు అని ఏం చెప్తాము, వాళ్ళు అంత ట్రైనింగ్ అవుతుండే అంటే వీళ్ళే బర్త్డే వాళ్ళకి గురువు అవుతుండే, వాళ్ళకి మార్గదర్శనం ఇస్తుంటారు వాళ్ళు. సో అలాగా ఉంటే సిస్టమ్ అలా ఉండే. అయితే ఈ రోజు ఏమీ లే, ఈ రోజు కలియుగంలో అంతా చేంజెస్ అయింది. తొందరలే మేము ఏముంటేనో మేము ఇప్పుడు చదవచ్చు, మన వేద జ్ఞానం కావచ్చు, భగవద్గీత కావచ్చు, వీళ్ళు అందరూ కూడా దీన్ని అవగాహన చేసుకున్నారు. అయితే వెనకాల లేదు అని కాదు, వాళ్ళు చదువుతుండ్రి, లేదు అని కాదు. అయితే ఈ ముఖ్యంగా వాళ్ళు గురువుకి పోయి వీళ్ళు బ్రహ్మచారిలుగా వీళ్ళు చేస్తుంటారు, చిన్న అబ్బాయిలు చేస్తుంటారు. హరే కృష్ణ. ఓకే మాతాజీ, హరే కృష్ణ, హరే కృష్ణ. కవితా పరం గారు మీరు అన్మ్యూట్ చేసుకోండి. కవితా పరం గారు. నమస్తే ప్రభుజీ. ప్రభుజీ మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. హరే కృష్ణజీ. ఇప్పుడు సంతానం మనం చేసే పాప పుణ్యాలు బట్టే సంతానం కలుగుతుంది అజీ. అంటే మీన్స్ అయ్యో అమ్మాయిలు పుట్టారు, ఇప్పుడున్న జనరేషన్ ఎలా ఉందంటే అబ్బాయి లేదంటే అయ్యో అబ్బాయి లేదు, మీరు ఏదో పాపం చేశారు అన్నట్టు అయిపోయింది. దానికి నిజంగా ఏమన్నా ఉందా వేదాల్లో ప్రభుజీ? అంటే అమ్మాయిలు పుడితే ఏమన్నా వాళ్ళ పేరెంట్స్ సంథింగ్, లేకపోతే అబ్బాయిలు పుడితే సంథింగ్, అది నిజంగా ఉందా పురాణాల్లో అనేది తెలుసుకోవాలనిపిస్తుంది గురుజీ. ఇప్పుడు కలియుగంలో అంతా కూడా ప్రాబ్లమ్సే. మేము కలియుగంలో పుట్టాము అంటేనే మేము చాలా పాపకరం పుట్టాము. ఈవెన్ అంటే నాకు 2 అమ్మాయిలే గురుజీ. సో అంటే ఆ ప్రాబ్లం నేను ఫేస్ చేశాను. సో అందుకు ఏంటి రీజన్ అది తెలుసుకోవాలని ఉంది అంతే ప్రభుజీ. ఇప్పుడు చాలా మంది చెప్తారు మనకి అమ్మాయిలు పుట్టితేనే మంచిది, అబ్బాయిలు పుట్టి ఇంత ప్రాబ్లమ్, వీళ్ళు మాట వినలే, వీళ్ళు అంతిమంగా అమ్మాయిలనే చూసుకుంటారు మనకి అని ఎంతో వింటాం. వెనకాల సమయంలో అట్లాగుంటుండే. ఇప్పుడు ఎలాగుంటుండే అంటే ఈ అమ్మాయిలు వాళ్ళ ఇంటికి పోతుండ్రి, వాళ్ళు పెళ్లి తర్వాత వాళ్ళు పోతుండ్రి. ఇప్పుడు అబ్బాయిలు వాళ్ళ ఇంట్లో ఉండి వీళ్ళని చూసుకుంటా ఉండ్రి, అలాగుంటా ఉండే. ఆమెకి పుత్ర అనేది ఇంకొకటి చెప్తుండ్రి, పుంనామ త్రాయతే నరకాత్ అని. పుంనామ నరకాత్ అంటే వాళ్ళు ఈ శ్రాద్ధ కార్యాలు అంతా చేస్తుంటారు. వాళ్ళు ఈ రోజు మాల అమావాస్య శ్రాద్ధ కార్యాలు చేస్తారు. ఈ వెనకాల వైదిక కాలంలో ఈ శ్రాద్ధం అనేది వాళ్ళ పుత్ర పిండం ఇస్తుండ్రి, ఇదంతా వాళ్ళు చేస్తా ఉంటారు వాళ్ళు. సో ఇది ఒకటి, ప్రతి ఒక్క దీనిలో పుత్రులు కావాలి, వాళ్ళు ఈ కార్యం చేస్తూ వాళ్ళు మా ఇరియల్ని వాళ్ళని ఎప్పుడైనా ఎవరైనా దయ్యాలుగా ఏమైనా ఉంటే వాళ్ళకి ముక్తులు చేస్తారు అని ఒక ఇది ఉంటుండే. అది వెనకాల సమయంలో ఇలాగ ఒక అలవాటు ఉంటుండే. దానికే పుత్రుడు కావాలి ఒక వంశానికి చెప్తుంది. అప్పుడు అవుతే ఇప్పుడు ఈ రోజు ఎవరు దాన్ని పాలన చేస్తారు? ధర్మం ఎవరికి అవగాహన లేదు. ఈ రోజు ఎవరు కూడా పుత్రుడు కావచ్చు, ఇది కావచ్చు. ఇప్పుడు ఒక అంత నాస్తిక సమాజం అయిపోయింది. సో ఇవంతా ఈ రోజుకి అవుతే ఈ కలియుగానికి భక్తి చేస్తే అంతా అయింది. అంతా హరినామం ఒకటి చేస్తే ఎవరు ఎలాగైనా ఉండి, సమాజం ఎలాగైనా ఉండి అంత సరిపోతుంది ఈ యుగంలో. అంటే పేరెంట్స్ చేసే దాన్ని బట్టి, ఐ మీన్ వాళ్ళు చేసే పుణ్యాలను బట్టే ఇట్లా సంతానం ఉంటుందా, లేకపోతే దానికి ఏం సైన్స్ ప్రకారం ఉంటుంది అంటారు ప్రభుజీ? సంతానము ఆడ మగ అనే సంతానం సో వాళ్ళ సైన్స్ ప్రకారమేనా, లేకపోతే ఇది కూడా దేవుని సృష్టి? అంటే ఐ మీన్ నీకు అమ్మాయిలు పుట్టాలి, అబ్బాయిలు పుట్టాలి అని దేవుడి ఇద్దరు కావాలి కదా, ఇద్దరు పుట్టాలి, లేకుంటే ఎట్లా సంతానము? ఐ మీన్ అంటే ఒక్కరికి కొంతమంది అమ్మాయిలు కావాలి, కొంతమంది అబ్బాయిలు కావాలి, లేకుంటే ఎట్లా సంతానం ఎలాగ కంటిన్యూ అవుతుంది? ఇంకా ఎక్కువగా ఎప్పుడు అమ్మాయిలే ఎక్కువగా ఉంటారు. ఇది ఆర్టిఫిషియల్ గా మేము కొంతేమేమో చేసినప్పుడు మనకి ఎక్కువగా మగవాళ్ళు అనుకుంటారు, లేకుంటే ఇది ప్రకృతి చేసేదే రకంగా చూస్తే ఎక్కువగా అమ్మాయిలే పుట్టారు. అన్ని జీవుల్లోనూ అలాగే అది నేచురల్ గా అది భగవంతుడు అలాగే చేశారు. అమ్మాయిలే. పేరెంట్స్ చేసే తప్పులు అలా ఏమి ఉండవు కదండి ప్రభుజీ? లేదు, అదే అలాగే. ఎవరైనా సరే భక్తి మార్గంలో వెళ్తే అంతా ఒకటే, అంతేగా? పరమ విధిని మేము పొందుతాము, మన పరమ లక్ష్యం పొందుతాము ప్రభుజీ. అంటే ఇప్పుడు మాంసము కొన్ని సందర్భాల్లో తినొచ్చని వేదాలు చెప్తున్నాయి అన్నారు కదా. సో కొంత సందర్భం అంటే ఎవరికి అది నిగ్రహించే కాదు, వాళ్ళకి చెప్పారు మీరు ఒక అమావాస్య రోజు తినండి అని చెప్పారు. లేకుంటే వేదాలు స్పష్టంగా చెప్తుంది తినరాదు, మా పాపగారిని వదిలేని చెప్తారు. ఓకే ప్రభుజీ. ఈ రోజు క్లాస్ ఇంకొకసారి వినాలంటే ఏం ప్రభుజీ ఇవాళ? లేదు, కొంతమంది యూట్యూబ్ లో లింక్స్ చెప్తాను మాతాజీకి, వాళ్ళు పెడితే ప్రీవియస్ క్లాసెస్ కొంత మాతాజీలు తీసిందే క్లాసెస్ ఉన్నాయి. అది ఇవాళ క్లాస్ ఇంకోసారి విందాం అనుకుంటున్నాను ప్రభుజీ. చాప్టర్ది వాళ్ళు చెప్పింది మీరు వినొచ్చు. నాది రికార్డింగ్ చేస్తున్నాను, అయితే తెలీదు ఇది నాకు.